ဒီနေ့သာသနာတော်နှစ်2500ရာငါးဆယ်ရှစ်ခုနှစ်ကောဇာတိကေ1300ရာခုနှစ်ဆယ်ခုနှစ်တော်တလင်းလာဇာဆတ်တုံးရက်နေ့ညချမ်းခါကာလမှာရန်ကုန်တိုင်းဒေသကြီးရန်ကုန်မြို့ရှင်းပိုင်အစိုးရင်တိုက်တဲ့အတွင်းမှာဆင်းရဲခြင်းပါကြတယ်ဓမ္မဒါနာဓမ္မပူဇာတရားပွဲတွေမှာဒီကနေ့ညဓမ္မဒါနာကုသိုလ်ရှင်များဖြစ်ကြတယ်တခါကြီးဦးထွန်းထွန်းဦးဓမ္မကြီးတော်ဝင်းဝင်းမြတ်ဤသားစုတို့ကဤဝါတွေ
ထမကြီးတော်ဝင်ဝင်မြတ်ရဲ့၄၄နှစ်မြောက်မွေးနေ့ပေါ့နော်မွေးနေ့ကတော့ပြီးတော့ပြီးခဲ့ပါပြီဒါပေမဲ့လို့တေချင်းကြမှာလူဖို့အရှင်ပြေလို့ခုမှလုံးရတဲ့သဘောဒါမွေးနေ့တိုင်းမွေးနေ့တိုင်းဦးဇင်းတို့တရားဟောလာတာသုံးနှစ်လောက်ရှိပြီပေါ့နော်တို့ဒီကနေ့လည်းပဲမိမိရဲ့မွေးနေ့မှာ ဧဇောဗျာရဲ့တရားဒေသနာတော်တွေကိုနာယူမယ်အားလုံးလည်းပဲမြတ်စွာဘုရားရဲ့တရားဒေသနာတော်တွေကိုနာယူပြီးတော့အတိညာနေတိုးဝစေကုသိုလ်ကောင်းမှုတွေတိုးဝစေဆိုတဲ့ဒီလိုမုံမြတ်တဲ့စိတ်ဓာတ်နဲ့ဝိနည်းကိုအကြောင်းပြုပြီးတော့ဓမ္မဒါနဓမ္မပူဇာတရားပွဲသဘင်ဆင်ခြင်ပါကြတာဖြစ်ပါတယ်ဒီတော့ဒီကနေ့ညကာယကံရှင်များတဲ့ကောင်တရားနာပြီးတဲ့ဘောင်တော်ဘောင်တို့ကိုဦးဇင်းတို့ဗာတရားဟောမှလဲဆ
Arakha Dutang Tangai Nade Miti Mejimya Kaunzen Bibiro Madandeno Mugere Dutang Deyanti Tanatavu Shivari Eri Arakha Dutang Mamiya Swabhyaga Mimi Ye Chusi Wangu Teke Lushire Pukua Yathana Limyu Ma Mimi Ye Siku The Deep Shen Kakwe Sangshaya Melu Adro Mya Swabhyaya Hovare Arakha Sure Sakakua Aswam Shau Lu Deveya Tiniyama Bita Bantra Vandu Aswam Shau Sura Yaraima Lu Adebo Kagwe Mu Piyu Bu Sangshau Mu Piyu Bu Lu Ade Yari Mya Yishi Eri De Ma Ujanu Kagwe Dendong Aswam Shau Dendong Diyaha Vale Lu Meye Seipe Kuye Seiko Kagwe Bu Lure Sangshau Bu Lure Tiniyabshin Seiko asang thabu lore. Bajang asang shau lūdale, bajang akākwe lūdale, soye. Masang shau bu makākwe bu asang thabu soye, di seha, amyū miūdo anheri chāyau naini bu. Soya bāzo, ima lūdiyau ma mashīvu soye, hey asang li thālai bāo. Ta di ima mipshitne nāri mipshitau. Mipshitne nāri mipshitau. Asang sura, malu abula, lo ade. Hello, when you ma leve, you sound dead. No, other lumbo, a song sora. Yaraima, jiriji, lo a debo. Lo a song yagara vale soye, sape. A song a shout a lo a song yagu piova lo soye, seha, a song shout lo a some. Pajon le solosie. Tugu ma song shout lead them ya, mu mu and a tenai. Mu mu baby a nine. Tajam did it in a mamma so a piava. Seiko sang me soyen lebe. Seiko sang shao bine ne yagam be ya le soro. Tadi ve. Hola. E tajam ujendo. Diya gongzin liri bine jantain piwa ome no. Di arakha to dango. Tadi tu maho seyi sang lo. Adalo li pita bantaro gongno. Madhaja ya mepo no. Tadi sora seiko aneyake ang bime pse ang. Akaongzo akagwe bime sang me. Diniyama the deep shen seiko saongya me sure niyama Yathana limyu ma saongya me shubhiro Nyaswa bhyaga Adhizhe Sokma dhare po Adhali vodhi niya Peta bantura vandu Nayu jinyo jiyaya no Didiya didanaro guma hoja dege mana ja dege ma
Tiaro alungo hojaro mugere vyasyam kuramyaya imedan ijan chile na mure mahagaru nago. Tise adi alung zongo tiro mumyana mure tabhenyu danyandi ulo penyago. To mahagaru nago penyago nabazo no pjanjiyo na mure vyasyam kuramyako yote miyano shikho pulo ja unzo. Alung la uchi mubiro ayum pyuyaya a. Karuna titala harayam pinyam pisota viyata mohatman. Tandarambara loka karuvondi dugadam kati vimodam. Karuna titala harayam maha karuna ropshin imyato sinalunle shiromuvabhitato. Pinyam pisota viyata mohatman. อรหัตเมติอุโรยังวะลิมเชวิสาติอุโรไม่มองกูเพ่กว่าเรามุวิทาโลตันดารามเมราโลกาเกโรลุนัมยมันตะตวานันดารุอีเจ้าดีดันดุลีเกรูปิวยาดัชุริโรเสียเด็กเล็กเจดอมุวาบีทาโลเกติวิโมดันดีวามนุตันดีเรียเน ปีตาทริสาลายาชิงอาดันโตกติรุมาลีทุติเจงเกลุดอมุวีทาโตตุกตันตัตวารุอาจุเมียจังหุมันโลสกาโกมุรามยุสุรมุวาวีทาโตปูรันติสาลียะติยามยะโกและปอดินาบรมยังเกตุปยตาเทนเดนติเมียนเวดะพิยาเชงโกรมยะจิโก เมยันเดียวปกติอันนับปกุโคสุปิญญะปรมะมามุ อารักขาตุดังสิตติโทมโหสิอิสานสันติปิโรนายุจิโยยายานะสะดุดุเบกเวทานิตุอัตตารูปินาอัปปมาโทตติสิตาโตอารักขกรณียะเบกเวยะหานอมยะอุจินตารุสะดุดุลิมโยคงโตฐานิตุอยาฐานารุไนอัตตารูปินามิเมยะอโจสีวาโกอโลสีจากงโตปกโกรุติ อัปปมาโรอัปปมาดะอมียะโรตติตติดีบุโนสิตาโตสิอิอารโคสังโฆกรณียอปิเตงกงอียะโนเดมิมิยะอโจสีวาโกตะเกอโลชิเรสุโลชิยะเลมิโยโนอะยาฐานะโรมามิมิยะสิโกอัปปมาทะโลอมียะเรตติเนสังโฆฐานะเนดิเนมาปิตะบังตระวันโด อัตตารูปีนาสุเรสกะลงเลกะอลนสินะเตยะกาวเนวเนาะโกโจสีวาโกตะเกอโลชิเดปุคคุติตะการมะรุอะจินโนญัญชีจะเดปุคคุไรมิมิยะอโจสีวาโกอโลชิจะเดลุสวยะมาบ่เนาะเอลุมิมิยะอโจสีวาโกตะเกอโลชิเดมิมิด้วยฉันตาทุกขะโกตะเกอโลจินเนยะจินเนสุโลชิยะอะยาฐานะ4မျိုးมามิมิยะสิทธิ์โกตะดีเน กากวยทายะเมอสังชอบจุทายะเมอะลุอสังชอบทายะเมอะยาฐานะ4မျိုးกะปาริรงโซรองมาเมรสณีเยตุตัมเมตุสิทธาริสีติอัตตารูปินาอัปปมาโทตติสีตาโตอารโคกรณียะรสณีเยตุตัมเมโมเวกังกงโตตัมเมตุเอฐายุงโนไนเมงาอิสิทธันสิทธิมาริสีมะตัมเมปาสีตริอิติอิตุสินทาสินญญ์ยุย อันดารูปีนามิมิยะจูสีวาโกตะเกอโลชีโตปุคคุติอัปปมาโตอัปปมาตะอมียะโตตะติตะติติหุโตสีตะโตสีอิอารโคสังโฆโกกรณียอปิเตงกงอิสิกโกตะติเนสังโฆยะเมเนียมาอะยาฐานะ4မျိုးโตมาสังโฆยะเมเอริอะยาฐานะ4မျိုးกะบาเลโซระอะคุนัมเบต1ပြောไล่บิเนาะตัมเมโมเวกองเนอิฐายงโลโซเร ก้มยัดเดลูกมิมิโรเทียนยาเรอายุเนเนตุ่ยลาเดคามามิมิเยสิทธิ์เทมามะตะเมมอจินลูกโซยาเรโลบะเตยารีผิดมะลาออตะดีเนดีสิทธิ์โกกากวยส่งเชยยะเมตะ
ထပ်ထပ်ပို့ပြီးတော့ဦးဇင်းတို့လွယ်လွယ်ချင်းချင်းပြောရရင်တော့လောဘဖြစ်เสียကြုံလာရင်လောဘမဖြစ်အောင်မိမိရဲ့စိတ်ကိုတည်နေစောင့်ရှောက်ရမယ်။ ဒီနေရာမှာလောဘဖြစ်เสียအာယုံဆိုတာဘာလဲဆိုတော့အိဋ္ဌာယုံလို့ပြောတယ်အိဋ္ဌာယုံဆိုတာကနောက်ကောင်းမြတ်တဲ့အလိုရှိအပ်နှစ်သက်အပ်မြတ်နိုးအပ်တဲ့ရူပါယုံတတ္တယုံခန္ဓာယုံရတ္တယုံဖုဒ္ဓဘာယုံဆိုတဲ့အာယုံ၅ပါးကိုဒါအိဋ္ဌာယုံလို့ခေါ်ဒီနေရာမှာပိဋကပေါင်းတရားဟောင်းတို့အာယုံ၅ပါးတိုင်းဟာအိဋ္ဌာယုံဖြစ်တာတော့မဟုတ်နော်ရူပါယုံတိုင်းဟာအိဋ္ဌာယုံဖြစ်တာမဟုတ
by only Michiola, she did. The dinner, you know, dumb and more way. Eta, you know, so a ballet of me. Come yet, dear, look, maybe you see Tega, Tayare. No? Eta, Kanda, Manaba, Saint Longo, Shimpion Zide, Mianu, where come name. Ethelo, are you name, Eta, you know, so. Eri Eta, you know, do love you, so, put it in the bawa. Lujan Ziana, do love you, so, Lujan is with the boga, Pilama. Memozi and a do love you, so, Memoria is with the boga, Pilama. Eri lo memoziari, do love you, so, Lujan. I say to him, my dear memoir, yes, Loba de Adi, Mepsipazi, the Lucena Sinian Biro, go yes, Siko, the Dine, Kakwa Sansha Yami. The Dine Amamiswa Vera, Bajan T. Siko, Loba Mepsi on, the Dine Kakwa Sansha Kayandale, T. Loba Ma Ba Abishi Lule, T. Loba Pshila, and Bari Pshima Mulule, Senaria Michi Ulavia, Sieno, the Dine Amau, you know. The Loba Nepa the Biro, the Memorias, or the Jagatia Nepa the Biro, whom yes, Wavia, and go to Bali or Tika Nibama, Hoda Ralishi. Edima, Jagas, or the Loba Nepa the Biro, Macaune Echetego, Sagavai, don't buy low, don't know Biro, yes, Wavia, Hoda Ralishi. Ragina, a bibu, do Priya, Dina Zito. Ada Biavaraya BCDD, Bra Biavaraya BCDD, Ubia Biavaraya BCDD. See the big and be doka and domina than bedi than we did. Debega Babylon Soro Ludioma, Jagari, Swanavi, Lovari, Gilavi, Solosi, Ene Ada Biavaraya BCDD. Mimi Coco, Sine, Ong, Chansi, Sena Lare. And Ozia Babeno. Jaga Lon Lavi, Loba G Lavi Joye, Badugo, Sine Aung Chancilla Rareto, Go Go Sine Aung Chancilla Rare, Tadawaran Tadawaran, Ada the Mabi Manati, Mimi Gogo, Chiso, Ludan Jabuvar, Hola. Eddie Chiso, Gongi, Chenzo, Luzuare, Mimi Kurango, Sine Lao, Loba Lon Lavi Joye, Chancilla Rare, Hola. But I'm Java Raya BC DT, Tabado Duri, Sine Bu Adwe. Jansi Sena Lare, Loba Gila Vishaloji, no? Dari Maga Wuri. See the Dikan be Doka, Domina than Pedita, we did. See Tema, Kaya Kade, Madadare, Doka, Domina, Woodenari, whatever, Kansa, Toyari. Oh, Loba Chila Vishaloji, Tamiaswa, Betamasa, Wailin and Pure Time, no? Loba Chila Vishoye, dear Jan, Mimi Gogo, Sinevo, Dwek, Jansi Lare, Purva Sinevo, Dwek, Jansi Lare. Dari Magabu, see Tema Leve, Kaya Kade, Doka Domanata Urenago, Kanzayare. Lovam Shin, see Tema, Kaya Kade, Lupioli Dababe, Ta Apsham Bioin, Lupioyamu, no? Tara Leve, we should obey the bond to the Hondo. Or to the Pian Sita, Nubatana, Tributankamatamiago, Sivian Dijasu, you know, Pupido, Tisigalongo, Kanzalu Lejame, Nale Pupido, Leme Bono. See Tema, Lovam Shiara, Madadabu, Surago. Loba Pshini de Akaitama, the game me on, tea on, Gina Mesurusian, or Loba Hamadata, the Washiba La Sola, do ye paint with the Bawa, the Mugu, Matina Mula, Dina, no? The Armada Ujinova, the Dimishida Kajaro, Loba Regale Pianera, Eri Loba Coco Blue Nizia de Sura, Ole, Dizzi Cuba, Mandeu, Palumadira Rosoro, Tugo, or Messi Tau Tau Gini de Tabo, Machida at Rajang, Hoyala, eh, Tajam Patama Jolai de no? Loba, non lavish, Coco, Sinevo, Trubago, Sinevo, Chancilla, being a city maleve, Doka, Domada, Kayaka, the Sine de Bogu, Kanzayare. Darin Lansoro, Magadi Wood Raki, not a people, Dobri, Adina, Sito.
Kayena dusi dansredi, wasaya dusi dansredi, manada dusi dansredi. Shaka lwa lavi soyan, lova de chi lavi soyan, eri pokoha. Kayena dusi dansredi, kune leve makaunarehu, lute tere. Wasaya dusi dansredi, nune leve mahudarehu, jote tere. Manada dusi dansredi, sine leve matentorari, junyanari, odanjarehu, tui te tere. Tere bioaya, dudrai diarehu, lonju, mite te, po jaga chi, lova chi, hola. Adalah solusi yang dua lagi yang ada cuba yang pembawa pengtanda gule jauh tuan ini apa? Tapi ujian itu dia sekarang ini mesuah biar cuba ni loba ye apa? Nampak dia sekarang ini mesuah biar bahagia dalam surau. Ragi na abi budo priya di na sido. Ada dambi jadahu dan nabza nadi pada dambi jadahu dan nabza nadi. Saka di luar labi, tapi memuri aji labi, loba di luar labi soi. Adi pokoa. Adhattambi mimiya juciwa gulewe nabza nadi kongkau mati naino vore. Jathabuddha hodhi dain mati dain suraliya bhaadhi. Hola. Lova jila vishoye koya juciwa gu mamangangam mati naino vore. Paradhambi jathabuddha nabza nadi. Truvaya juciwa gulewe mamangangam mati naino vore. Ata ujeno juciwa gu mamangangam mati naino vore. Adi juciwa gu jahao. ลูกไหนไม่อันนี้ท่ามีออกมาลูกไม่ยาวหรอกบ่โหล่ะเอ๋ได้ยังเป็นแบบบางตัวบางตัวที่ลูกอับยึดดีสีเด็ดด้วยจังลูกว่าพิเศษอย่างจงลาบีสูรุษีงั้นจะสีเทลูกว่าที่มึงเว้นบาซีดีลูกจันทร์สีเส้นตาบีรอสีกูตรีเนี่ยก้าวเข้าสังสารลูกทายาเมตตาก้าวเจนุลูกว่าอยากเจอกูโอ้ถ้าเทปูบีรอลีเรนเนี่ยเปียวไม่ช่วยเลยเปียวลูกยาลีเร็วบ่ เอ้าก็บาลีสุราติสสะมีเนี่ยเป็นแบบนั้นเราดูเชื่อเราเสียนาจีลบาสุราตมุริยันติสสะลูกมียาเรมอละเราตมุริยันติสสะสุราบาลีเราดูข้าพิเศษเชียร์เจ้าเดียฮู้ละเอ้ลบาดีดูข้าอาลุนุยเอชีกันเจ้าเดียเวดูว่าอดีกาเจ้าส่งเจ้าเดียพิลุโมตุกุของก็บีโรมีสวาบียาวะตมุริยันติสสะดูข้าพิเศษเจ้าเดียกุลบาหุกอุทาละโอ้ดูข้าก็เลยเวเฮ้ดูข้าก็เลยเวดูข้ากุพิเศษว่าเรมัวก็เลยเว ดูข้าก็เลยเว้ยดูข้ากูพิเศษว่าเลยโมหะก็เลยเว้ยดูข้ากูพิเศษว่าเลยตัวโลบาเราโตไม่จีเจ้ากูสูเรติเบลโลบาก็เราดูข้ากูพิเศษเรนี่ยามาแต่ก็อธิการอาจารย์ส่งที่ยักษ์คำพิเศษเดียวอย่างตัวกูของก็ปีโรตมุริยาติสัยยาบาลีลุเมย์โลบาฮู้ละเอ้ได้ยังเป็นแบบนั้นแล้วก็โลบาอยากจะกูเบลไม่ช่วยเลยกูนั่งเวียไม่ชิวว่า ที่เช่นเดียวกันเลยเวสนาเสียงเปียโนลบามเชื่อใจจงลายลบามเชื่อมีมีเยสิกุปานะสามรู้ดีเนสามเอถ้ากากเวสังเชื่อเมียธนาลิมยุเรกะนับเด็ดเดียวบ่ฮู้ละนับนับเนี่ยมีมีเยสิกุดีเนกากเวสังเชื่อเมียธนากาบาลีโชรมามีดอดนี้ดูดามีดูสิดันดูดีดีอดารุเบนะอบมาดอดดีสิดันดูอาเรโคกรณียอ ดอดนี้ดูไม่จีนนับเพื่อกองกงดอดดำเบิดดูอันนี้ท่าอยู่โน่นนั่นเมื่อไงสิดันสิดีมาดูดีดอดามันเป็นบาจีดีอีดีอีดอเสนาเสียงยุยอดารุเบนากูโจสีว่ากูจะเกลือสีดอบกูดีอับมาดออับมาดอมียาดอแต่ดีดีดีหูดอสีดอเสียอาร์เรโคสังโชกุกรณียอบยูเดงกงอีโอนับวันนี้สังโชกุเมียกับบาลีช่วยเอง ดอดามพิเศษอายุนี้จงลาวิช่วยง่ายแต่ดามาดอดาริมันจะบางสิเนลุจันสิเส้นตาบีโรสิกุตดีเนกากเวพิวยาเมสังเชียร์ทีเนี้ยมาเป็นแต่บางตัวบางดูดอดามพิเศษอายุสุราปากุพิวยาลงสุรอันนี้ทายุอันนี้ทายุสุราว่ามะกาวเนมันจีนเนี่ยเพื่อกาวเนสิได้มันจะเพื่อกาวเนฮู้ละเอ็ดลุมโยอีทายุเนสังเจียนเฟลุเวลุเลบโยจาวาจุฮู้ละ ไอ้ดิอันนี้ทายุนี่เนี่ยด้วยลาวิชวยแต่การมาดูอุจินูพูดเรื่องตัวว่าโทษาสุราพิมลาเดฟุลาพิมลาเดตเอ็ดลุมิวพิมลาอ๋อสิ่งกุฏิเนี่ยกากเวสังโชเปียดีเนียมาดิเชลลาพิโยยนาวาโทษาพิเศษอายุสุราปวามาชองลุเมียงูสุราพิโยยนโทษาพิเศษอายุสุราชองลุเมียดีเชิงมาเมตุยังหูเชิงมาดูเมติลุเนเมตุยังหูลุเนเมตุยเม ที่น้ำมาด้วยเนี่ยหัวหน้าด้วยไหมตอนนั้นพิเศษอายุสุดาเพราะว่ามาช่องลุ่มลึก
ทำไมแค่ด่ากันแต่การว่าเราอุจิโนดีกันโดดามพิเศษอายุจงลาวิชอย่างกูโกโก้โดดามไม่พิเศษเอามาจูดาวาเวเนเอรีโดดามพิเศษอายุนี้วัวเวเพ่เจ็บผู้จูดาจ้าละเพ่ผู้จูดาลูเล็กกี่สามาห์ฮู้ละโดดามพิเศษอายุจูดาลูเพ่ผู้ลูเอวามาละมันลูเอเพ่ลูยาเล็กขนาดเวบีเอ็มจันด้วยมาแต่กูจะเกิดนั้นสาวชาบีโรจูดาเนี่ยมาละ โดดามพิเศษอายุเนี่ยจงลาวิชอย่างโดดามไม่พิเศษอ่อนตาเลี้ยงกัวจูดาอย่างปะแต่แกเด็กๆก็เลยไปโดดากระดาเพลูยานะปะโดดามพิเศษอายุสุดาก็บีบไปเพลูไม่ยาวขนาดอะไรก็มาเรื่องนี้เลยก็โดดากูเพลูไม่จูดาเวเนโดดามพิเศษอายุกูดาเพลูจูดาจานะแต่ตรงเดียวสิ่งเดียวไม่จับพิเศษเลยแต่ดูกูว่าเพลจีนอ่ะแต่ยูไม่ด้วยจีนไม่ยังจีนไม่จงลูไม่ทรงลูเอาละ แล้วทีนี้มาอุจิโนทีนี้เนี่ยเรื่องที่เราเสนอจริงเลยโดนพิเศษอะไรก็ยิ่งไม่กล้าอยากเรียกคนลูกเพลูยาเรศูองโรนี่มีเหตุการณ์กูยิ่งก็สิ่งใดไม่จับวัยโดนพิเศษอันนี้ทารีกูจะใช้มาพันธีลามาไปหมดละจะใช้มาสุดาก็ดันเนี่ยชอบโดนละวะเอาละขณะกูทารีกูนารีดูแลไม่ถ้าเดี๋ยวกูเสกกูเวสิ่งใดไม่จับพิเศษบีโรกูดูดีกูเวสิ่งใดไม่จับพิเศษบีโรกูยิ่งดูกูเวกูไม่จีบไม่ได้พิเศษบีโร โดดามพี่ยาลาดีกว่าไม่ใช่หรอกไก่อะไรที่จะรับรู้เพลงไม่รู้เพลูไม่ยาวแล้วเด็กๆนั้นเพลูยาละก็บาลเลลุ่มเนี่ยโดดากูด่าเนี่ยเพลูยาเรตียาลุนาเลบีโรเพนัยองจูดายามาวแล้วมีสวาบยากาสิตูเดียอายุด้วยไรสิไม่ดูองจูดายามีทีนี้มาอุจิโนบ้าจังโดดามไม่ใช่องมีสวาบยากาดาสีใครนั่นเลยสิโกตีเนี่ยสองใครนั่นเลย ทีนี้ว่าอุจิโนโดดายะเบียนนาสาวกพิโยโกโลลาวิปอนะอุจิโนโดดายะเบียโกโสดวะโลบายะเบียโกพิโยตุลูมิโยยะสวาพยากะเดบุงสันเนบิโอทาราชิโสดวะโลบายะเบียโกพิโยไลดามะมิจาอุเมเทมานะโลบาอาจีเยมิมิโกโกเซียโบตุลวะโกเซียโบจันสีลาเรสิเทมาเลเวขันยาคเดดุกะธรรมนาดาโกขันซายาเรโลบาอาจีลาวิสุโลเชีย กายดูสิได้วิจิตรดูสิได้มโนดูสิได้ดีกว่าพิมพ์มีมาเด็ดเด็ดโลบะอาจีลาวิชัยมิมีเยจูสีวัตรวายเยจูสีวัวบุปผามังกังกันมาดีไหนมิมีนายบูรุโสดวะโลบะเยจีกูมีพิโยเกวุลาพิโยเกเลยเอรีเอจีเด็กคนนั้นโดดามาเลเวแทนดูมีสวาบยาฮอลเลยเอาละเฮดีเนียวอุจิโนเอรากูจะทับบีโรมีพิโยรอบุปนะแล้วบาบโยเจนองโซรองโดดายเยจีกูลมปีบีเบียนเบียนปุ่มพอดาเรลุสุยามี เอ็งก็ถูกบาลีโดตัดกันดีป่ะมากอดหน้าตัวดันสูบีโรเนี่ยสวาบยาหอดาราชีเอริกอดหน้าตัวดันเลยกูอันนี้ชอบบีโรเยอะเจนเลยกูเนาะอุจิโนกอดหน้าตัวดันมาเนี่ยสวาบยาว่าอันนี้โดดายเอพิโกคนนั้นมีโอลาฟอดาฮอดาบุลีกาจะมีโอเซวันจาริกาวเนี่ยบลูฮอดาเลยชัวร์กูกูมูเนี่ยยันดูดีฮะกูกูกาวนารีบามาพิเศษเจมามาฮอบฟูเร มองในเรื่องยันดูสมาร์ก้าวหน้าดีเป็นพิเศษเจ้ามามาก้าวหน้าดีเป็นพิเศษเจ้าเอริยันดูดีก็กูกูพิเศษจริงเลยมาก้าวในเอชเดียอาเกี่ยวมีอันมีโดดาทุกข์แห่งเมื่อช่วยเอรากูดันดังกูยาวลาลิเมเลยเอริมาก้าวในเอชเดียแต่จังโดดากูเอ็ดลูมิโอเซนาเซนยันเดียมโดดาพิเศษช่วยเนาะงาหูมองในยันดูดีพิเศษเจเนมาก้าวในเอชเดียงาดันดังกูสายเอาลาลิเม เป็นมิวเราต้องใช้เอาในเนื้อสุโรคนในมิวเราใช้เอาในเนื้อเรื่องนี้ก็จริงจังมากเลยเนาะอุจิโนปาลีโรดิโรมิจูโดวาวเมื่อวันสุโรปยาจีจีดาโรมุเกเรเอริกอร์นาตุดายันนิชูเลงานิชีเรอะไรกูไปยุสุบิโรไทยตลอดดีสิลีพิโอจียังโดดายเอพิเอกุเนาะบาจังโดดากูมิจูอาพยากาสิเทมวยอองตดีเนสองใครนั่นเลยสุราลีกูปูบิโรยาดาปูองปอลีเฮาละ พระสุรพยาจีกับลูกยีดาลงสุดอีดีโลกาบุญบวานัยไม่มาเจ้าจามีทวนยามูพบยาเชิงกว่าโยเซมเจอีฮอริโลกาจีมาไม่มาเว็บพิพิจเจ้าจามเว็บพิพิอันมีโดดาทว่าไม่มีโดดาอาจีเมชวยโนพบยาเชิงกว่าโยเซมเจอีเนี่ยนับแต่เจ้าสิลานัยเนี่ยอภิเอนาสาวะโยยีพิสิตวาจีมองในเรื่องดูดีฮาร์เรกุยยันดูยาปอมา อ๋อว่าได้ยันทุกวันเราอัตตาฮอริงามองในเรื่องปกุโยเซงอาบิสิตวายมันเต็มเต็มแต่ไม่ยามจีมันเล่นท่านในไม่แม่นิมยามเชื่อเนี่ยก็มาเวลุตัวก็ต้องได้ทวชีเลยเอาละ
Ada dua opsi biasa. Adi yang dulu itu tahu dah le. Jusen yang apa sih yang sura dia kuliho saya ulam. Tahu lepas ini nasi yang biru dua dah ni orang dua macam siapa? Siapa lain le dah macam siapa? Jusen atau yang apa? Lo nombor dia objek awal le lo main. Dua dah aji yang jusen yang apa sih? Bingkong a jauh ibu laut laba cuma le buku web sih. ตัวตาอาจีนี่แหละใครจะมาเราจีมังกรชิมังกรจะเดินมีชีวิตอะไรมีชีวิตอยู่เพียงเสียงเดียวจีปุ่มเดียวปั้มเดียวจีพี่นี่ทำอะไรอ่ะมาไม่หมดละเฮ้ยไม่ชอบเรื่องอะไรดีสิ่งที่ต้องหัวทารีเปล่าอะไรตัวดำวะเปล่าเพื่อเยี่ยมโมชูพี่เลี้ยงเสียงวุ้นซาท้าบ้าโดนเลยเปล่าเลยตัวตาทุนนี่แหละใครจะมาเราเปล่ามาจีมังกรมูเลยเอาละจูเซียงอาบิจูมาเบียสิ่งที่ไม่เทียมเอาเนาะ ท่านไหนเนี่ยจีกองชูกองเอาหนี้มีโอ้โหเนี่ยลูดาเรียมลูจ้าหัวละเมื่อเรื่องลูเรียกอะไรเงี้ยดีเลยเอาปุ๊บลูเล่ไปเนี่ยอะไรลูเล่ไปอะไรเอาปุ๊บอาจจะจีเรื่องลูเรียกเขาชอบไม่รู้เท่านั้นละไม่ชอบว่าหูตัวเรื่องลูอยากเล่าดอลูจ้าเราเอาไปลูจีเรื่องลูจะดีเลยชีเอาหนอไทยเล่าดอลูจ้าดีเราเอาไปเอาละแต่จำเป็นต้องดูเรื่องนู้นอยู่เอเชียไม่เป็นสิ่งเดียวจะตีเมืองละสิ่งเดียวส่วนใหญ่ตัวตาเนี่ยเอาชัวร์ใจไหม ตัวตาจีเนาะกูไม่อยากจะนั่งยามเองยันดูดีพิเศษจีน่าจีพิจารณาไม่หมดยี่ดีโลกาบุงบวานนัยไม่มาเจ้าจามยึดพญามูพบยาเชียงกวยเจ้าเชียงเจี๋ยดิเชื่อสิวิโนไอเสียดอกาไม่ฉันดาบุโอ้นับวันเนี่ยตัวตาอาจีเรปกุลีโอยาวลานเองเนี่ยอภิเกกาบาลเลยสุดโอ้ฉันจังตาตาไม่อยากจะพูดเลยนับตัวตาอาจีเรปกุลีฉันจังตาตาไม่อยากจะพูดเลย อะไรมีสวาบียาก็เล่าที่บุ๋มบอกเบี้ยวทารุ่งส่วนเนี่ยแล้วเบี้ยวสิวสาจวัลลุฮะหลังก่อนเนี่ยแต่ขันยีรีเนี่ยมาหลังตานาเรกเดินยีรีเนี่ยเมื่อยายีรีก็จะยีรีขึ้นบีรอกรีบานุนุก้าวองลีรีเนี่ยฮู้ล่ะคุกเข่าส่วนเนาะเอียกงในวารีเนี่ยบอกเลยฮู้ล่ะเอ็ดลมอยู่หลังพูดแต่เนี่ยไอ้ขันยีรีเนี่ยมาไอ้เนียบาดอเลเวอันนี้ตัวตาทุนนี่เรื่อยส่วนเนาะไอ้ปุ๊กอย่างไอ้เสียงของฉันนั่นเราไอ้เสียงของอ่ะส่วนไหนบุ เราไม่ควรจะอยู่กับเราอันที่จริงต้องตะคอกเขาเนี่ยไอ้ปุ๊กอ่ะไอ้อะไรมาหัวเป็นลิงเลยทีเป็นลิงเลยเนี่ยเสียงยังนิมาเวเป็นมันนิมาเวเลยเอาละแต่จะเอาอย่างนี้เราจะดูดีตอนนี้มาดูเนี่ยสวาบียาก็มีตัวตาบุอันนายโยกันเนี่ยดูเรื่องลูกจ้าอันนายโยกันยังตัวเลี้ยงกูตีรถตีบีตาเส้นอาชีพเอาไหมอันนายโยกันพี่ลาวิช่วยพี่สีบลาวเชนตาเชนตาจะอยู่เส้นบลาวเต้นเนี่ยเต้นเนี่ย ยินยาดีบลาวเด็ดเด็ดเพราะว่ามาบลาวเส้นจีวารีเบียวเบียวนายโยกาสวดกันนี่เรื่องใช่ไหมฉันนั่นนี่เรื่องลูกสาวนายมาละสาวนายมูเอาละเอลูเวเบลูลูมิวเบลูตัดตัวแบบเชื่อเชื่อมีดอดาพี่นี่เรื่องใครจะมาหรอฉันนั่นเรื่องลูกสาวนายมูเรื่องลูกสาวเนี่ยนี่เรื่องลูกเนาะได้จังเบียดบังตัวบังลูกมีดอดาอาจีเนี่ยฉันยันตาดามไอ้ยาเดฟูที่กันนี่เขียนลูกดารียาตานามาที่ลูกไม่จำมุกสุดเลย ดอดาโยกาอารมณ์ยันทันเนื้อเทนทีนี้มาอุจินโดดอดาสุราห์ฮัตตาเมฮาพิเชมฮาจันยันทันนั้นพิจารณาว่ามาดอดาลุ่มเทนเนาะวันเดนีราบุชวีนีราสุยนีราฮู้ล่ะอารมณ์อยู่ส่งนิดเดียวดอดาสุราห์ว่าไม่ใช่ฮู้ล่ะใช่เลยอันนี้ชั่วไรเนี่ยดอดาเยอะดีไปกูชั่วไม่ยอมพิวามิชวนเนาะอารมณ์ไม่จ้าวบ่ฮู้ล่ะสิ่งใดไม่จ้าวไม่จีนนะฟู พี่นี่ละกูเล่มขันไหนมูสุดเลยนี่ทำอยู่ลุ่มสุดไหนมูละสุดไหนเนี่ยแล้วดอดาอาจีเนาะเชียงยันตาตาไม่ยาวปีชีรีกุยาเลยไหมฮู้ล่ะแล้วกูก็มองในยันดูเลยว่าฮาดิลุ่มไม่เบียวบุเรอีชีรีต้องเดียดเรื่อยส่วนตัวแบบเชื่อมเลยว่าตามมาบ่เป็นเชื่อชีวิตเราเนาะยันตุใจเดียเนาะเชื่อชีวิตเนาะอีดีโลกาบุบบวานในไม่มาอยากจะมีทุนยามบุ พบยาเย็นกว่าเยาว์เสียงเบี้ยอีเสียดอกคำฉันดาวบุพิวยาคิสาอวาวันในก็ดารวมบุอเมียสูจังจูเมกูเวนจูสีเทนเลียจูเวนสิลเมสิมาเยจูจอบพิวมาจูเมียรีฮะนับดงดอดาจีเรปกุยตานังโอซายอลานัยเนจิกาบาลเลชอรองลูซียาลูกิสาพิวซียาลูกิสาจงลาวิชอยันดอดาอาจีเรปกุฮะเอริอเมียดอดาเรลโมนีเรตัวจัง จูเมกูเวนจูสีเทนเลยจูเวนสีละไม่ใช่มาอยู่ชั่วชั่วผิวมาจูเมียรีเดสโรยีเดาหนองหลงกลางเลยเนาะจูไม่ใช่ดาวจูสีเดลุเทนมีตัวเด็ดจูสีดาวจารอจูไม่ใช่บูลุเทนมีมาตัวเด็ด
अलुन्या मिन्यारी मामा बीरो लुमी लुया लुप्यो मी बिवारी प्यो बीरो कुजो जी कांगों नेरे तेरे ढोरा आजीरे पोगो कुमा अदलो ढोरा रे लुआं बीरो अलुडी प्योरी मां बीरो जो नया रागु म्यां मोने यंदुरी का ती में मी में सोये तो वो जामाओ ना ये रागुले वैसे ना जामाओ अब उसी नोरी ने यामा ढोरा आजी है जो नेरे सुराली ने बंद बीरो ती कोरोना तो नहीं है नवबाई मां काठाली रे वो ये सब या काठाली का रो म्यांजी हो रहा है ऐ रे का रे वो तो से ना दिया काम ने तू का बाबू डालूं चलो लूटे जाओ अम्मी ढोरा लोन लावे चलो इसी ने तू करा वो या तो करा के के रे किसान को लोगों से लो म्यू लुप लाई दे रे तामां चीमा मलु ये रे लोगों ढोरा पिने रे चीमा लो ये रे हो डे मोला तामां चीमा मैं प्यों ये रे जगा को ढोरा पिने रे चीमा प्यों ये रे के के रे लो दे को लोगों से लो म्यू लुप लाई दे ढोरा मशीरो को चोरो मा ऐ बोगो का मिलो पुरो रावे रे एकी टट्टोवां टम्बडी नो दिगा थाली वो जगा अलों द बोझा है नो कखेरे की सारी को लोगों दो लोग पिलाए पीरो पीरो माना मीलो पूजा यारा तोरा का नवा म्याऊ पीने ना लोग पिलाए प्यो पिलाए धमा घचिना नहीं मेरे सुरो को आहो जी थे पीरो लोग चले यो प्यो चले यो पीरो दूले में शिव सुरो पिजुकाया को खान नहीं यारा ना ताजा बीता बंद लोगों ने तोरा आज ही है ना लोग दे प्यो दे मां पीरो को जो जी नेर दे मैंने चेची भी रो दोनों जैसी भी ढोला वो ढोले के निया ने ने ले उसे भी बियों लो सी कूटा ना वो उसे ना ना ले को मिया अभी ना सा वो सोची भी लो से ये था रो चला उसे जो ले जा कों तें पिये हुए मैं पे क्यों गां ते दो काली ले वां पे दो या दो मियो ई हो नंबर ले जैसी नहीं ने अभी ना सा का बाले चला उसे जो ले ढोला आजी रे बोगो हाँ सिवा उसारे युद्ध ये पिसी तोड़े दे अरे चने बंद भी हम यस्वा भैया देसी बलुचिया ढाले चुनो ढोला आजी रे बोगो हाँ ढोला खाईने लोग भी रो ढोला ये लोगो लाई भी रो ऐरा याजो मुरे लोंचू मिले दे याजो मुरे पिस भी चुए नो तू क्या कैसे शापुए सुसं ढाले उसा पिसी रे मेंबाना डाइटे तम यसो अभ्यागा दुखे का अतों नोंबो होला ठीक ने के लुंगे रे नाले ओं ब्योवा में सोये नो डोडा आजी ये याजु मुरी पिछे बीरो शापु इठारे उसा बिसीली रे हाटे याजुं द्वादा नियराने में कुंग द्वाली में लुट ब्योवा ताजां डोडा आजी ये सिवान पिछे ठीक ने के कारो सिवान पिछे उन्हें मकावा वो कंबदे ये बवा डंग पिछे नहीं मारे ना उसे नो मैंने डोंगा इंसिंग ठाउने को द्वा अरे माँ देश से जोड़ी ले पा रही है आ ओझिया बावे अरे उसे नो लीला जी रहे का जरो अरे रे जाऊँ ना रे लूरी रे का अम्याजोगा डोडा ये ताकों ने डोडा खाई नहीं लू चलाई लू डोडा खाई नहीं ब्यो चलाई लू अरे अरे रे जाऊँ ना जा उन्हें पवन पिया तो आना हो ना ताजम पिया बंद रहवां लू डोडा आजी ये टीम अम्याजोगा पिया अहोवदाया ना बोगा वा अदा और इंगाम बोले लो सिवाई बियासी तो आने से में बिभुषों ने कोमा भेलो त्रुगा टांडा ताहले हो डा बो बोले मारो सिवाई रे चीची दे चंदा वाजी लो बिजुआ टांडा मरो हो ला ताले रे चेत में बिरोसे ना बोल लोरा बो नो लबने चेसी तो आविरो लीजे चेसी तो नो उसा योले या कों นบังงาญาติลันในเนี่ยโดดะเยอภิกขะว่าเลยสรว่ากုံเต็งเป็ดอยู่มุ่งฤทธิ์ฤหาเนี่ยมุ่งฤทธิ์ยันดูชิญญะเปอมาอโหวัตตายานะยัตตาอัตตางามุ่งฤทธิ์ฤอัชกั่วปิรกုံฤทธิ์เป็ดเห็นเนาะก้าวมาเว้ลุตรุก็ต้องตะอะดอดะอาจีเห็นเนาะไอ้ยันดูต้องตะได้เฉกะกุฤทธิ์ยောက်ล่ะสุโลดาก็โดดะอาจีโลชิยยัตตาสรเลยอโจโซนำเมกองกုံตระเงกองยัตตาสรดาเยอธิเวว่า
เชื่อกูยังนั่นละคงนี้เปลี่ยนตัวละแล้วมึงว่าจะอยู่ยังไงตั้งแต่ลงมวยแล้วเนี่ยเชื่อกูแต่มันจะเทเนี่ยใช้แต่เชื่อสารอะไรตัวเวียร์ฮัทโอดายเอพี่กูอันดูมีเป็นส่งต่างจังหวัดเนี่ยเส้นทางจะบุรุรามบ่เนาะอีเป็นเชื่อสีตัวเวียร์เนาะงาเชื่อสีตัวเวียร์เนาะโดยที่อาจีเนี่ยคงเปลี่ยนเดชเชื่อกูเลยเฮ้ยละโอซาโยเลียคงเต็มเปลี่ยนไม่เพ่เก่งกว่า นั่นไม่ใช่ยาวสิลานี่เนี่ยโดนอะไรเจ้ากันไม่เพ่เก่งกว่าโอ้โหว่าได้ยังน่าไม่ทำว่าอันนั้นงานบ่งนี่เรารู้ไม่ช่วยบังเดินเก่งบีรอชิดดูเก่งดูชาบ้าบีรอที่จริงแต่กองช่วยพี่เนี่ยก็มาเวลุบ่งนี่รู้เรื่องอาชีพยังต้องได้ตัวชีเลยเลยเอ้าโดนอาชีพเนาะเอริชิดดูเก่งดูชาบ้าเนี่ยไม่ช่วยบังเดินเนี่ยเจ้าไม่ช่วยบังเดินไม่ชีเจ้าสีโดนเลยมาใครเมียเจ้าเอ้าอะไรอะไรโดนอาชีพเนี่ยปกติกูยาวละ ทีนี้มาพิจารณาเรื่องของดูโทษอาจีไม่ช่วยเนี่ยชิดดูเข็นดูเนี่ยเลยสุรากรอ่ะบ่อย่างเส้นอาจีก็ตีไหนไม่ถึงมาโทษสุราลงปูลงในตัวสีราสุราโทษธรรมนาก็ไปจูมามาเกิดเชียวเข้าใจไหมล่ะตาดมีเดียเป็นชิดต่อเลยเว้ยบีบามชิดเดียวกันโทษอะไรเนี่ยมีเรื่องจะจูจูจะปูปูเช่นนี้ไหมมีเรื่องสิ่งเดียวตัวนี้ไหมสิ่งใดไม่จะพิเศษพิเศษเช่นนี้ไหมส่วนจ้ารอตาดมีเดียก็น่ารู้ มักกันเชียงมองลุยลุรอมาหัวกูยี่สิบมากูโดนอะไรเด่นกูไปจูงกามาตีมาขนาดกูเฮียละเอ้ยถ้าจำเป็นต้องโดนโดนอาจีเนาะชิดเด็กเขียนเรื่องดีกาแต่พี่วีเนี่ยกูน่ากูขวาตัวมาเว้ขวาตัวลุไม่อยากกูส่วนเล็กขนาดนั้นนี่มาเว้ขนาดนั้นกูนี่ลุไม่อยากกูชี้เนี่ยเด็กเนี่ยกูเนี่ยไม่รู้มีพันธุ์ที่ทาร์เรชวยเนาะดูรู้เรื่องนี้เรื่องนี้เลยไหมถ้าเป็นแม่ยึดดาตันเนี่ยดูดูถือดีกาเราใช่ไหมมาหัว เฮ้ยยังล่ะถ้าจำเป็นต้องโดนโดนอาจีเนี่ยชิดดูเข็นดูเนี่ยบีโร่มีด่างเงาบีโร่ที่ยันเนียดเด็ดถ้าจำอุจินุนิดีมาเลยเบียร์ราชีวาเลยไม่ได้เดียวกันหรอกล้านเนี่ยดูเร่เร่มาด่าเลยด่าตาเลยด่าอีจันเราจีจันยาเร่มีเนียเร่บ่โดนด่าเดียวกันหรอกนี่เนี่ยดูเร่เร่ปูหลงหลงหลงจีนายมุมีนายมุมจีจันมุมีเนียเร่บ่บูหลงเนี่ยบ่เนาะถ้าจำดูเร่ดูเร่ตุตุกูกู เมื่อดาลูอีจันนามอยู่กูเว้ยยาจินยาละปูหลงเนี่ยโดนดาวกูไปจูงมาไม่ยาจินกูเฮ้ยยาละแต่ชัวร์เลยเว้ยเบียวเราเบียวเราบ่ได้ตัวมันชิดเราอยู่บ้าจีเลยฮู้ล่ะตัวมันยึดดามยาเราก็บ้ากี่สัญชีเลยมันนี่เนี่ยอัดดาลีเนี่ยเบียวเราเบียวยาละบ่แต่เมื่อไรก็เบียวเราเผลอจริงจังมาเมื่อดามยาจินเนี่ยรู้สึกว่าเราไม่ดีกูดีว่าจู่ๆว่าส่งอุจินุเบียวนี่จะสกาวาเว้ยโอ้คุยลีเด็กของงานต่างกูก็มีหลานนั่นบีโร่ชิคเนี่ยมวยยาบ้าไม่ ชิคเนี่ยมวยยาบ้าไม่ใช่กูสิเทียมมาบลูคันซ่าไม่รู้แต่บอกจ้าบอกเขาเดี๋ยวมาละถ้าบ้านเรื่องลุงไม่เงี้ยไม่ได้เขาคันซ่ารู้เรื่องรู้เรื่องไม่ได้เขาจำบูตาเรื่องไม่รู้เรื่องยาเลยยาจีเอาละไม่ยาจีมูสุระก็กูกูจะแค่น้ำอะไรลุงพี่ละแต่นี่อาเป็นไม่ยาลุงพี่ละเลยพี่เช่นพี่ไม่รู้ แต่จำเป็นต้องระวังดูโทษอาจีเนาะที่จะเนี่ยเด็ดแต่โทษอะไรนั่นไม่ใช่เป็นเจ็บปวดเจ็บอยู่เสียดอกลงเข้ามาเลยเราอุจินุโฮทาราเลชีวาเลยยันตุอิจัยไล่จามาลาสุดเดียดบุโฮทาราชีนะเราอุจินุนับว่าคนเนี่ยเป็นคนเสียบีรอดเจ้าอย่างเนาะโอซาโยเลยะคงเต็มเปียอยู่ไม่เพ่เก่งกว่าดีโลกาลิลิวาเปโดยาวโตมิวอีโต โดดอาจีเดบุกัวดีวิสุลุษีก็ยังมีอะไรมีอยู่ในมือเดียวยุ่งยันเดปูลองเนี่ยเสียเดบัวเรียกว่าเจ้าตัวลิเมเดตีเนี่ยมันยังสวาเปียกันโดดอาจีเดลุเบลีบุญเจ้าตัวลิเมสุรานเนปเดปีโรดีสิบลุษีมีอะไรเช่นนั้นโดดอาจีเดบุกัวก็ยังน่าดูสิดันสเดดีกูเนี่ยมาเข้าหน้าเรียกว่าลุเดเดวาซายาดูสิดันสเดดีนู่นเนี่ยมาหูด่าเรียกว่าพี่เดเด มันนั่นตาดูสิ่งดังสิ่งที่สิ่งนี้มันเต้นโดราเรียกยุ่งยันอะไรกูตัวมีเด็ดเด็ดอันนั้นเราดูสิ่งมือเรียกลุ่มมือเรียกด้วยจังทูดูสิ่งการนู้ยจูบีอาปมบวมเช่นเดงไงยันเรื่องสันติดาอันนั้นเกี่ยวกับสุรีเบลีบงูเจ้าพายาลาเลยทำยาสวาพยาเช่นเล่นเจ้าก็ดีเนี่ยว่าอุจินุบิดาบังตัวของนุ่มโดราอาจีเนี่ยนิมยันเดบัวไม่ยอมในมือยุ่งยันเดบัวกูยอมตัวเด็ดเด็ดสุราเรียกว่าเลนเนตามีรสนาเดชเนี่ยพับยูรู้เลยชัวร์ แต่การมาลูกยินดูบ่าวชัวร์ละก็มีทวารันนิจายามามาหูฟุนอ๋อแต่เชี่ยมันที่จะว่าบัพเชียร์เนาะเดียร์ลิงเม่
तेजा भाव देवी है ना बे तेजा भाव को बे पवाद खुश भी रह चली में पाजा उसे ना मशहूर है ना जो वाला यहाँ नारी सो है ना बहुत से सियाम लोगों को हो ला तेजा भाव से आम शुरू यहाँ ना मैं पी दे ना तेजा भाव से आम है ना दीपोवा सोड़ा जिन बुआ का ये से दीपोवा ये से ना बुआ सोड़ा तेजा भाव पी में पाजा उन लोटे बुआ भी तो बहुत से भी रह पी नहीं आते ले पवाद नाम केंद्र लोगों पाम केंद्र पवादना सूर्य से कलुंगली भरे पीवूरो तमस्से जारे पीवूरे ना पवादना सूरा लुंगली नाले ओं पियो नो पवारे मा नीचें देरे सूर्य दबो पवा गुटे डारे मेमोरे स्वेलने दबो तब उन्हें उठो जिन्हें मामी शिवला शिरामो भाजो अरे पवादना ये अम्पी निरारो उन्हों में ये पवाये जाऊँगा मारे में दिलो तेरे सिंसे पवा सूरा दुखा देशा सिंचें दबो म्याला होला तो दौड़े बैठे कार मरो उज्जैन डर गया बुआ डोका लो बीबी सोंग लो सेंसेंस जेजे मंदी जान दे वो मंदी ले कहाँ जाना बुआ वो भाई अकाउंटिंग भी हो अकाउंटिंग भी सोमारो लोजीने जाजीने सुरागा पिदोरा भाबे होला बाजार लोबा पिले लो में अकाउंटिंग लो अकाउंटिंग लो हो या ना ये ऐडी बुआ डना मैं दो बुआ मासे बीरो अपने मलां जो दो बुआ मासे बीरो अपने मलां सुरागा रो कुप्यू ठारे कांडिया बुमा मोटी में बो होटे मोला भया तो दिन ये माउजे नो बुआ सब पिया राजे डूडू सोये नो जो न्यान दो बुआ को पिया राजे मिम्या दो बुआ को पिया राग मकाम मुला प्योरो प्योरा बो उजे नो दिसा मिने चीमे ถ้ากันเดชาชูรางวัจีเนาะเขาเดือดดูข้าเดชาเจนเนาะดูเลยตัวต่อมาดูเลยไปเนี่ยมีอะไรชีเนาะคุยเรื่องของยาดูข้าเดชาเนี่ยลูดียาวยาดูข้าเดชาเป็นคนลุ้นชุดสุดดูในมาบ่หรอดูข้าเดชาเจนน่ะดูละมาดูเลยไปเนี่ยมีอะไรชีคุยเรื่องของยาดูข้าเดชาสุรากันเอรีดูข้ากันลุ้มยาอ่องยงกันนั่งกวนไม่ชีเลยดูข้าเดชา ลูกเดียวอย่าดูข้าเดชาสุรากันที่ดูข้าก็กลัวลูกอ่องยงยันเลยส่วนยงนั่งกวนอภิวาชีเลยดูข้าเดชาดูได้ละไม่ดูเนาะถ้าจำเป็นต้องมาดูเรื่องนู้นยงยันตัวบัวกูยาระเนี่ยใส่เนาะมิมยันตัวบัวกูยาระก็เข้าหน้าบ่แต่มิมยันตัวบัวกูยาระเนี่ยส่วนเนาะตัวตาอาจีเนาะยามะมาหอตัวตาอาจีเนาะเราไม่ชอบเพียงก็ कायदा बेरा परंपरा ना डूब दें उबाद निर्यं उबाम बिजटी कनाकु प्यालू देराये अच्छा में मा लोंसेरे बेले बंगोवे चौताली मेरे तीन यमा उजनों दीचले ने बंद बिरो ने ने ले ले ने ठप बोझ निरे मा तोड़ा आजी ये बेले बंग याउटे डे सुराली ने बंद बिरो उजनों डूडिया बोवा काउंट बो देगानी से नेठा वो माटी का मोटी हो, होटे मोला। जोनियाँ ने से पुलाव ने से शूट हुए से दिने ते दो आये ना, जोनियाँ तो बुआ पुलाव तो बुआ शूट हुए तो बुआ हो याँ तो आम। मिम्या तो से एजियाँ तो से चीलें तो से ने ते में सो आये ना, मिम्या तो एजियाँ तो चीलें तो बुआ डी जामा बो, होला। अगर लो तो देखा नहीं छोड़ा गा लेवे सीखा उन लोगों को भी फो लोग के खेरे नेठा लो उसे गालो ठेने तभी तो डोले वे को हाँ को भाई ने सेना जीवा देखा नहीं नेठा छोड़ा गा चिन्ना सियाकी साजी माम हो पे हो सीधे इंचा सियाकी साजी माम हो पे हो होला सो जब आजो को लोग म्यानूरे चियारे डंबू ठायारे उसांबिसीरे सी होला ऐसा ही अकुलों को सुनारो बे नौसो मिमी अलों चिकन या वाले सोरे ठिकाना कुजी हुआ सुनारो बे दाहसी डंजा जाकी साजी पिनाई मावला तो जब तो दाहसी डंजा जाकी साजी हो महो सोरा वो दी चाचा बोलूं यंत्र बिरोसे ना दीजे नहीं रहा तो जब तो मैं बिहोगा मुसोगा तगाली का रोका उमाया में होला कुमिदाजुलेगा डज़ोंडे याव कुबोआरेगा अभी बैंक फटवा में सो गए जी कुबलू कहाँ जाया मरो अजी जे तुमलो चौचा बीरो डा अल्लो में सीतो कहाँ जाया में बो कुबोआरेगा कुचियारे लुटे याव फटवा रहा ठेके रंगा रो कोने ते याव ने खोए रा हो देना
กูโกรธเตียไปช่วยกูเนี่ยอารมณ์เนี่ยคุยมากูเนี่ยเตียเอาคุยได้ดังกูมาอาจีเจข้างใต้อะไรช่วยกูเนี่ยอารมณ์เนี่ยคุยได้ขามาบลูเมียนเองมาเลยแต่กูมาอาจีเจพี่เนี่ยจะกลุ่มเนี่ยพี่ว่ามาช่วยเนาะสินารู้ดังเมียเอาหรือพี่ว่ามาจ้าเอาละสินาจีเนาะเลยก็ยิ้มมาเมียเอาละแต่จำเด็กอันนี้เนี่ยท่าสุดท้ายก็สิ่งใดจะจะกิจสาหุตระ มาหูอะไรจีมาสิ่งของนั้นลุงก็ไม่ชอบยิ่งมีแต่สิ่งที่ชอบสุดท้ายตัวดำเลยเอาละตัวนี้อะไรอันนี้ท่าว่าลบบัตรดอดาพิเศษอันนี้ท่าจีรู้เช่นเท่นแต่เรื่องอย่างเรื่องมันขันยันเดียสิ่งใดไม่เจอเดียอันนี้ท่าจีรู้เช่นอะไรรู้เสียบีรู้เส้นลาบเอาถ้าเกิดมาเราอย่างนู้นเนี่ยเรื่องดอดาพิเศษนี่เรื่องกิจสารนี่เรื่องสิ่งตัวนี้เรื่องผิวละเช่นนะอะไรสิ่งตัวนี้เรื่องกิจสารีฮะเตจินเดียเราสิ่งใดไม่เจอเดียกิจสารละเตจินเดียเรา โอ้ป่าวมามาจีนเนี่ยเสียก่อนเนี่ยกิจสารลาลุ่มเองตีจีนเดียเนี่ยนั่งใจป่าวมามาเบียบบาลเอาเด้อเดี๋ยวมัวมาสู้ในมัวละเอ้อันนั้นรู้ส่วนยังเดี๋ยวมัวลีรีกูดองอาหามีดังสิ่งใดไม่เจอมูดอดาเนี่ยพี่เช่นพี่เช่นนี่ไม่ส่วนยังลุงแค่เคเรน้องมาจีนเนี่ยเสียสิ่งใดไม่เจอเดียก่อนเนี่ยตีจีนเดียจีเนี่ยตัวยังมาบลูเมียนต้องพิมาเลยทารีกูเส้นนั้นเส้นนั้นวะเอาละแต่ยังเบียดบ้างตรงนู้น เราดูตาอาจีเรบอกว่าโอ้ยยังเนี่ยเนี่ยบอกว่ายาวตัวเลยไม่สุดละดีเอชก็เลยเว้ยเส้นอะไรไหมเราเด็กเชื่อกันลีเอชเนี่ยสุดละยี่หัวเลยเป็นเนี่ยเส้นอะไรเช่นเขาบอกลีเอชเนี่ยอ่ะส่วนสี่เลยเว้ยสุดยอดว่าจะทำอาจีที่จะนั่งเรียดูวิชวยนึกว่าเนี่ยยาวเนี่ยทำเชียวละแต่ช่วยจารอเลยเว้ยจะดีเมื่อไรสี่เลยพยายามเนี่ยเสด็จสกุลลีเนี่ยยาวเนี่ยเนาะแต่ช่วยจารอเลยเว้ยจะดันนัดดาริทัวร์ละ ไปรู้ไว้ยังยังติดใจยี่ทัวร์ออนไลน์ด่ารอมาหอตู้ยี่อะไรเจียนได้ตู้ยี่นู่นก็ทัวร์ละอะไรรู้ส่วนยังถ้าเกิดมาเราอุจินดูตีกันนี่มาโดดานเนี่ยมาเตะบุตรเว้ยมาเตะเกี่ยมมาโดดานพี่ออนลุลุนี่เลยอะไรเจียงอุชอบุลุนคุณเห็นโดดานพี่ออนเราจูมาอะไรเจียนเดียนี่เนาะอะไรเจียนนี่ไม่ใช่มาบุลุนั่นรู้มาพี่ออนเนี่ย เออรู้สิ่งนี้นะมันเลี้ยงนะเลี้ยงนี่ก็รู้จีบสิ่งนี้ได้ก็รู้อามาเมลูอุจินเทนส่วนใหญ่มาสู้ที่เดียกงาสิเป็นพนักงานเราดูเลยรู้อะไรก็มาบ่แล้วที่เดียกงสิเป็นพนักงานเราดูเลยส่วนตลาดส่วนใหญ่เราไม่ยอมทำเลยแต่เนี่ยส่วนใหญ่จริงมองเราแต่ละมาเลยหางาแต่ลิ้นเสียชีวิตหางาเสียชีวิตส่วนใหญ่เนาะโดนทำเสียชีวิตเลยสิดูเลยจริงเนี่ยก็เจ้าเสียหลังเสียกันนั่งที่ยอมมาลาบิบุละยอมละแล้วพาลูกนี่ได้รู้เลี้ยงเจียนลูกนี่ได้บ่
ลงจ้วงจินนี่วิโลโซยามะสู้နိုင်มุล่ะสู้နိုင်เนี่ยบลาติจ้วงจินเนี่ยโลเทนเนาะตะคาตะลีกูกูกูใส่วิโลดูโลดูตัวไล่มาเนาะไม่ดีหูล่ะอกงลงเปลี่ยนเส้นทาวีซาคลุ่นเนี่ยอะไรได้ดองลอยได้เลยออโดโลโลဖြစ်သွားတာပဲโดดาဖြစ်ဖို့အတွက်မဘလူကြီးလုံးလိုက်မယ်လို့ဘာမှจุติเปลี่ยนเส้นပြီးတော့လုံးเสียမလို့ဟုတ်လား ဘာကြောင့်အဲ့ဒါလောက်တရားဓမ္မတို့ဦးဇင်းတို့ကဒေါသဖြစ်တဲ့ကိစ္စမှာကျွမ်းကျင်နေတာတော့လို့မေးရင်အလေးအကျင့်များလို့ဒါဒီဘဝအလေးအကျင့်ပဲရှိသေးတယ်အရင်ဘဝအလေးအကျင့်နေမပြောသေးဘူးဟုတ်လားအဲ့ဒါလိုကြီးတာဒီအလေးအကျင့်ကြီးကသွားမယ်ဆိုရင်အလွန်စိတ်တိုင်းမကြစရာကောင်းတဲ့တည်ခြင်းတရားလိုမျိုးနဲ့တွေ့လာပြီဆိုရင်ဒီအလေးအကျင့်ကြီးအတိုင်းဆက်ပြီးတော့ဖြစ်မသွားနိုင်ဘူးလားဒါဦး
ดาวจินโดดอลายเจ็บเป็นมิวชีวิโรคนมิวชีวิโนอีดีโลกาปุ่มบวานในไม่มาเยาจามีทวันยามุพอบยาเยงกว่าเยาเซมเจอีอิจดโลกาเมชันดาวูพิวยาติชาอวาวานในกอดาลวามุอเมียสุยังจูเมกูเวนจูสีเทนเลยะจูเวนสิลเมชิมาเยชูจอบพิวมาจูเมียรีอุซาจุเลยะกงเต็งเปียวิไม่แพ้เกงกว่า เดี๋ยวเขาลีลีว่าเปิดตัวยาวตัวมีอีเดี๋ยวพี่มูเดี๋ยวพี่ลูกยันตัวเนี่ยเท้าอายาจังเลยมาคงเดียวคนบ้ารู้ยาวจ้าไม่มาไม่ทว่าจะทำทุ่มเยอะตัวทั้งยาวอีมันหูปองตังจะมาเสาะพอมีดีไม่มาทว่าจะลีเน่เราสงสัยลงเรื่องอะไรกองสงลุบอยู่อ่ะมั้งเอาละไปเดี๋ยวเดี๋ยวเนี่ยไม่มาทว่าจะลีเน่เดี๋ยวไม่ทว่าเย็นเนาะยันตัวที่พี่สิเจเน่กูไม่พี่เจเน่ มาก่อนเนี่ยอภิอนาสาคนมีอยู่แล้วกูสิโก้ยาวลาลิงเบ่เท่าละถ้าจังโตตามาดีลูกอภิเดชีเดียดไปจังมีสวาปยาก้า
ทอดาพิเศษยังจงลาวิชอยมิมิเยสิโกทอดาไม่พิเศษอ๋ออับมาดาลูอมิยาเรตดีเนกาหัวสังเชาโกลูทายาเมเนสังเชาเมยาธนาลิมิโยเรกาบันมิโยบีตัวมิโรนมิโยบีตัวมิโนลอบาพิเศษยังจงลาเยลอบาไม่พิเศษอ๋อโกเยสิโกตดีเนกาหัวสังเชาเมทอดาพิเศษยังจงลาเยทอดาไม่พิเศษอ๋อโกเยสิโกตดีเนกาหัวสังเชาเมนาดงกุมยาวสังเชาเมเดียกาบาลเลชูรามาเมโมหันนิยตุดามิตุสิดามงชีติอัดดารุเบนะอับมาดาวตดีสิดาโตอาระโคกรณียอมโมหันนิยตุดุวิเวกังกงโตดามิตุอิทายุนิทายุนุนัยเมงาอิสิดันสิดีมาบงชีติมาดุวิเววาจิตรี มามองชีมาดูวิวาสีดีอิดีอิโตสินาสินยิ่งอัตตาลูเบนามิมิยาจูสีวากุอโลชีโรปุโกดีอัปมาโรอัปมาดาอเมียโรตติตติติอุโตสินาโตสิอิอาระโคสังโชโกกรณียอพิเดงกงอีนับว่าดงสังโชเมียกะโมหะพิเศษยาอายุจงลายงายสิเทมะโมหะสุเรตุวิจินทวมะพิบาลสีตติหิลุสินาสินยิ่งบีโรติสิโกตติเนกะเวสังโชเมียร ทีนี้มาพิจารณาเรื่องของโลกตรีลิธาบิโรนายะเมโมหะพิพยาอายุงสุราบาลีชุโรเอตายุงเนตายุงถูกโยนนะสรุปว่าโลภะพิพยาอายุงจะรับรู้โยนโรเอตายุงรู้ไม่โยนโทษะพิพยาอายุงจะรับรู้โยนโรเนตายุงรู้โยนเลยคุณโมหะพิพยาอายุงจะรับอะไรโรเอตายุงเล็บเช่นไหนเนเนตายุงเล็บเช่นไหนเนสรุปว่า โลภะก็อิทายุเนตุมาลามพิเศษนะโทษะจะโรอิทายุเนตุมาลามพิเศษนะตัวโมหะจะโรอิทายุเมพิพิอิทายุเมพิพิโมหะพิเศษนะเด็กๆเด็กๆก็โรลบะโทษะเด็กที่โมหะก็ปูบีโรสีบาลีลุชอย่างอาจุลุเลชุโรโมหะเมพิเศษโลภะเมพิโลเมียวโทษะเมพิโลเมียเอาละโมหะสุเรตุเวียนเดบวอามะมติเดบวพิโลดานี ดูจริงๆแล้วเขาเนื้อลุ่นเทียนโอ้โลบะพิยาละไม่จริงๆแล้วเขาเนื้อลุ่นเทียนโอ้โทษะพิยาละแต่จะโมหะกูตาอาจารย์ตาสีท่านในเมื่อส่วนเนี่ยโลบะเลสเซพิเศษจะมีชีวูโทษะเลสเซพิเศษจะมีชีวูบ่ไม่รู้ไหนมูลามะส่วนไหนเนี่ยอันลุ่นส่วนลุ่นอันลุ่นยีบาร์เนี่ยโมหะเดียเด็กๆกูเกิดนานเลยกูรู้วินอ๋อโมหะสุราบาบูเบลล่าดงส่วนเนี่ยมันเดียกูไม่ตีด่าลุ่นอาจารย์ยิ่งพิโยนเลยไปยาบาร์เลย ทีนี้มาวิญญาณมิงวันสุรีเลยสุรีก็รู้โมหะก็ตัวอาจารย์ยามเชียงงามอยู่แล้วตัวปัญชาบิดาเลยว่าถ้าเล่นลงมาได้จะก้าวในรูทิมาพระมาสุรีพิจารณาการมาตั้งโมหะการเนกการเยจูมติเรโมหะแต่กระนั้นที่ตัววัดยาริสุราเนาะการเยการเนกการเยจูถ้าที่จะบอกสิ่ง ก็หน้าเว็บพิเศษสุดหน้าเว็บพิเศษลงมีวิชาเนาะเนาะฉันอาจารย์เสียงเสียงสุดเลยจู่อันนี้เต็มถ้าดีจะบอกที่ลงเนี่ยแต่เนี่ยจู่ยังลักกูโกติงไปยังไม่ได้กูส่งเลยลูกไม่เอาอันนี้เอเชกูที่บุญมีบุญเลยเพราะฉะนั้นอันนี้เอเชฮะมันเดียร์เช่นเดียวก็หน้าลูกเช่นดีฉันอาจารย์เจ้าสุดหน้าลูกเช่นดีเสียงเสียงเจ้าด่ามันเนี่ยด้วยเจ้าด่ากูที่บุญเลยไม่ดีเนี่ยโมหะ แต่อารมณ์มันจันทร์เนี่ยเปลี่ยนทันเนี่ยโมหะเดียวบ่ที่โมหะเรียกคุกเข่าดูด่าเรียกแต่หน้ามันยากจริงๆแล้วการกันเยอะจู่ก็น้ำเลยนั่นแล้วมันขนาดไหนเนี่ยแต่เราที่พงด่าเนี่ยไม่นี่เนี่ยมองนี่เนี่ยโมหะเดียวบ่ถ้ากรรมะแต่โมหะเนาะเราอุจินุบาลงสุรธรรมะแต่โมหะธรรมะแต่โมหะสุรากะโอ้ยุทธะนั่นจะเป็นสิ่งเดียวปกติตัวมันสิบูโลมันตีเดียวแต่บ่สารุปย่อยเนาะ นามารูปบริสีระยังไม่ใช่เดียวกันเนาะจงนำยาดำเช็ดเดียวปกติตัวมันสีบูโลมันตีเดียวกันเนาะอะไรก็ธรรมะตามโมหะตัวเดียร์เรียบออกมาตัวด้วยเดียวกันเนาะเนาะยุ่งนั่งเว้ยงานลุตุลุปกติตัวลุเทียนไรด่ะธรรมะเรียบออกมาตัวมีมิเชนนะอะไรก็ปากของเราธรรมะตามโมหะเราอุจินุตติยามโมหะกับบาลุงสุรพิเศษยามตามโมหะ พิเศษอันนั้นโมหะสุราค่ะอาจารย์อุจุตบอกว่ามันดีละที่อยู่นั่นเองพิเศษอาจารย์สิรู้พิจารณาแต่รู้อาจารย์อุจุตบอกมีอะไรรู้มันดีเนี่ยอะไรเลยโมหะเลยที่เนี่ยว่าสโรจิกาสโรจิสิเนี่ยอุจินุเล่นจังสุราชีอะไรเรียกมาตัว
ปิเสยตัมโมหะอาจารย์จูก็ไม่ตีหูสรุษิเห็นเนี่ยโอ้ยไม่ต้องสู้ว่าเลยนอกเสียด้วยพิชไนเนี่ยมั้งบาลีพิชไนน้องสรุษิเห็นตัวเราลองสิ่งวันนั้นเนี่ยก็มาเลยอาหิตุกาดีทีโรนัตถิกาดีทีโรอักริยาดีทีโรสวะดีทีเดี๋ยวมาลองเจ้าเสียก่อนนะพระอาจารย์เดียมามิชิวบามามิชิวลูกเสียมลูกสูบีโรส่วนเมียตัวเองตัวนี้ได้ไม่ใช่ดีทีพิชไนเนี่ยมั้งอาจารย์ก็เปียร์ อาจารย์จู่ก็น้ำอะไรเลยข้าเจ้าโลกาจิมาบาลีเว็บเช่นนี้ดูพิชเช่นนี้นะพระอาจารย์มามีชีวุลูชีวุสาลัยเดียข้าเจ้าลูกเช่นนั้นลูกกิสามีชีวุโฉดเลยพิชมีอุทวาลาลองเจ้าเสียก่อนนะลูกเด็กที่จีดพิชไหนเนาะแต่อาจารย์ก็เงียบไปแล้วแต่ชั่วเจ้าเลยอาจารย์ก็เงียบไปแล้วอาจารย์ก็เสียรู้เสียเลยทำไมตุลุเปลี่ยวอะไรเดียตุลุสิเทมาเทนเลยอาจารย์ก็มาอยู่ในอาจารย์เพียงเลยแล้วก็บาลีโฉดอุจินโรสุจามาโฉดตัดวารีโว พี่มาเยี่ยมพันธุ์ทาระทาระพี่ก็พันธุ์ทาระตัวอาจารย์กูรอบพี่อะไรแต่ไม่ตัวพี่อะไรอาจารย์ว่ามาเนี่ยเอาละอะไรมีกูจะรู้จริงๆวิธีมาให้ดูกันได้ที่รู้ก่อนอาจารย์ชามาไม่ใช่อยู่ไหนที่เขียนมาใช่เนาะโอ้แต่ชั่วเจ้าเราอาจารย์จู่ๆจะเก็บตีได้ก็ใช่ปุระบาลาวันนี้เรามาดองสีเลยปุระบาลาวันนี้เราเราบาเว็บสิบสี่กันยังพี่ดาวว่า ชีกันคู่เรียกว่าตัวอาจารย์เดียร์ลุตมาดะเอราวจารย์อาจารย์เราปาร์ตี้ที่รูปย่อเราปูบีกันได้ดูได้ที่ปาร์เว็บสิบสี่กันยี่เวยุ่งเหมยเพื่อประชาเนาะสิจังพิจารณาดิมชิวลาอุลูฮาราจังพิจารณาดิวมชิวลาสีลาโมเนาะอาจารย์เดียร์ก็ตัวเล็กขนาดไทยตลอดแต่ที่ดีด้านเลยมาเนี่ยตัวตัวชาพิจารณาอาจารย์เดียร์ก็มาบีโซดงเจ็บย่อไรเดียร์เนาะ อาจารย์กูเล่นมาขามูอัลลอฮ์สูเลยอาจารย์กูเล่นดอกขันเลยแต่ไม่ดูชาบยาเลยอาจารย์ยิ่งก็มาเนี่ยเอาละพออาจารย์โน้ชาเลยไม่บีโซบูแต่ได้ที่ได้ทำเช่นนี้ถ้าจำเป็นต้องทำดูอันนู้นอาจารย์จูดบ่ได้กูน่าเลยแต่เนี่ยอัลลอฮ์จีเมย์ประธานสุราอาจารย์จูดบ่เว้ยอะไรที่ตัวเรนี่เนี่ยโหดอะไรกันบริษัทมุบะบริษัทมุบะสุราอาจารย์จูดบ่เว้ยบริษัทมุบะก็อันนี้จงไม่ส่วนใหญ่ถ้าจำทำเช่นเดียว ทำเพียงอย่างทำเพียงผู้เนาะถ้าจำเป็นต้องบังตัวกันดูแต่ก็ทั้งนั้นที่ตัวว่าโลกาจิมาอาจารย์จูทวดียามยาละพิเดลุนาเลยอ่ะแต่นามเลยผู้ช่วยอ่ะเป็นพิเศษนะโมหะโมหะเป็นยูชีตัวไปดูต้องยูชีตัวเราเลี้ยงมีอย่างโมหะกับบารุนสุดเล็กขนาดตั้งโมหะเล็กขนาดตั้งโมหะสุดละก็ชูนันด้วยเนาะเล็กขนาดลูกสุยามีอันนี้จะดูข้าอันนั้นด่า มันมีเช่นเสียงเช่นนี่ไม่ใช่เช่นสุดเดียกูไม่ตีเลยแต่ว่าบุปผาตนาญาณเกี่ยนเลยแต่ว่าลุ่มลุ่มไม่ยังเลยยาวเลยแต่ก็ทั้งอาทิตย์ยุทธนันดาเดียบ้ามาตีได้ในเรื่องสุราไม่ใช่คู่เว็บเชื่อบีโร่คู่เว็บไม่ใช่เราแต่เมื่อเราทำเช่นนี้ละเชื่อบีโร่เช่นนี้เลยเสสเสสเสสเสียดายก็อารมณ์มีอันนั้นนุ่งท่าเนี่ยตัวเรื่องสุราแต่การมารู้จริงๆว่ามีเรื่องตีนี่เลยลุ่มมันก็เบียร์มาเบียร์ทั้งตีได้มาเอาตีนี่ละบ้ามาไม่ใช่ ที่นี่ราศีเนี่ยการมารู้เส้นราจิตาอารมณ์มาเลยแบบที่ดามีนาเรื่องอุจจินเทนเนี่ยอุจจินสวดตรงว่าเดียสาหัวตรงว่าอันนี้ทารีคุปาชีเดียร์บ้ามาไม่ใช่หรอกคู่หากับคู่หาไปนี่แต่ในคู่หาเลยแบบดูยัดดีเนี่ยลุยยาละไม่ยาวน่าจะดูพุทธบีร์อ่ะไม่ใช่ละไปเบียร์ยาวมาตีดันเนี่ยยัดดีเนี่ยขายเมียเนี่ยลูลูไม่ยาวกงลงว่าไม่ใช่บีเอ็มไม่ใช่หรอกเว้ยไม่ใช่บีเอ็มชอบเบียวตัวละไม่ใช่หรอกเอาละ เอริพี่บีเอ็นชอบเบียวตัวเรื่อยๆเพราะว่ามาบาเว็บพี่เขาเนี่ยรู้มาส่วนไหนดูข้าสุนันท์ดาวุ่นเบียวแล้วน้องเลยยังไม่เนี่ยดูข้าวุฒินาลูกกูได้เนี่ยดูข้าลูกน้าเลยดาวุ่นเมียอุ้งเนาะเพราะว่ามาดูข้าวุฒินาเว็บพี่ดูข้าวุฒินาเว็บพี่เช่นนั้นพี่บ้านสิพี่บีเอ็นไม่ใช่หรอเอริลูมิวเมียดันชอบเบียวชอบเบียวไล่เนี่ยเรื่อยๆเพราะว่าพี่ลูมาเก่าเนี่ยรู้มาส่วนไหนบูรู้เบียวแล้วเอาละ
ऐ लखना वो मत दिव्य चलो इसे अरे बालो कामरो लखना ना मोहा मोहा लीमी उसी तो है ना ना उसे ना आगू में मोहा का बाले चलो नहीं बाना ना मोहा ले नहीं बांग वो मत दिए रहता हूँ ताकि अब टूटे नहीं मार्शी है वो तो साली बागो टूटूं ये मत दिले तो मिया नहीं बांगो मत दिए मोहा का पोंठा में कोठा में काठा में वो ऐसा उसे ना रिया में ना पुन्या वो जामा टी मोहा का प्याओ में वो कुना तो वाला लखना ना मोहा को प्याओ विपदना न्यांगो जिंजे ओं बुआम्यामा टी अरे बीता बाग दूर आनो मोहा अपशिष्य चूना ये मोहा मैप्शिष्य बाजी दरी हीलो सिंहासन ये बीरो कोई ऐसी थे मा मोहा मैप्शिष्य आऊं चूजाया में शोरा अरे बाइनी रे ने ही बीरो नाले जिया में आये तंडा मा कंगन ये जो गोदना ये अपशिष्य रे तबोरी में शीतला शीरे सुलोशिने ले बे प्याऊ � तमत्ना मोहा सुरे जूना ये अपोमा अम्मी मशीन ले तबोरी में शीनी दला शीनी रे सुरे ढा जूना म्यादा अम्मी ने बोगो तड़वा मशीन बुसुरे अम्मी एंगो नम जाओ आ तेरा मारु उसी नो चूड़ा गो मलो गुला लो रे नंगाया तड़ना मा अजाऊं जोगो मती रे पिसे आता मोहा में शी दला शी रे सुरे ने बे अजाऊं नो मलो उला लो रे ना उन्हाँ ये दाना मा लखना दाम मोहा निशा डोका अन्नदागु मध्य मम्मी ने मोहा में शीत ला शीत सोये अरे निशा डोका अन्नदागु दी आओ चूसाया में होला ना उन्हाँ ये दाना मा निवान दाम मोहा निवान वो पुण्य ढारे मोहा में शीत ला पुरुषें सोये नो शिवारे भया लोगे टनीरे पीजाया लखना दमोहा को ऐसे भैया मानो, होला लखना ये दो माँ को तीरे म्याने न्याने जिंचे लामा थाले, देवांगो तीरे म्याने न्यांगा श्यामा, हो गया ला, तजंबी तब बंदरों का नो, ती न्यान जिन्यारी श्याओ, ती मोहा जिन्यारी मैप्शे आओ सोये नो, तो वा त्रिगा कांसो निभावे, अरे बीए नो उजे नो ब्योम को ये सीखो तरीन है काकुए संशोव में राहुल जी ने काकुए संशोव में या तो म्यूजिक वाले ना ना लेखु म्याओ काकुए संशोव में या रे ऐसा जरा म्याओ अभी अब लोहा डाले चलो मामी मेरे निये दो डम्बे दो सी डम्बे जीती अदा रूबे ना अब मारो तड़ी सीधा तो आरखो करनियो मेरे निये दो डम्बे दो मंडे वंज माँ मेजी मंडे वंचुआ जी में से बाजी दरी इडी इधो सिना सिन्ये यु अदा रूबेना को जोशी वा उठे लोशी तो बुको दी अब मारो अमीजा तो तड़ी तड़ी डी उनो सिना तो से ई आरे को संशो को करनी यो प्यूदें को ई हो नवली संशो में यागा मंडे वंचुआ वो या आयुने टूला विचोये मंडे वंचुआ रे तबोरी में से बाजी नेलो कुकु को सिना बीरो तटी ने सी को कावे संशो आमे उधर ना दी आधा खातो डाले हो ओ कहने गे रे का साथ भोजन लोजे थारा तो खामा था बीज वाम हो दे रा ताजा दी जाऊं यारी रे का न उधर मा तो रोली टू नी रे भालू तो भोजन ले चलो तो अल्लू बीज होने सिद्ध मा बीज होने सुरे कंजाजे यार न लोबा डोडा मोहा जमनी दी हु पासे जोड़ा र होला ऐडी अनेठा वाले वे तो रोचाऊ सियागाओं ने लुप्त हुआ लुरी सुलागा पेंगो कुआसा मंडे सियागा मिटूला इने टूला ने मंडे फुगा याने मुझे बीता ना अद मंडे वंचुआ वे आयों लुप्त हो रहा ऐडी आयों आप लु आयों ले लु उसे गासनाजी लुरी माँ बेलु उजाऊ याने टूजे मंडे का टूला रोंग लु Orang lalu lagi om yang nari di sembilan nari di mian lainnya, tetapi orang mandes ya wujud ya kaum nari itu suya mabo, dalam mama mabo, tu do om yang nari luri dalam mandes dala, mahupa, no sembilan nari luri dalam mandes wujud nari dala, mahupa, sembilan nari luri galah be tuhan yang dulu mandes nira wujud nari dala, no di mandes wujud ada six sura lewo. जैसे अभी आदि जितना मामा ना लूँ अभी होगा ना तो मज़ा लूँ अभी होगा माये डार्वे मज़ा मज़ा सुना हो जिन्हों भी जाने चीरे कहाँ जाओ तो जिम्मू जिए मंटे वंचुआ जिए
देजी ऐसे साशी तो फिर तू ये देवे देवो लोग क्यों था हो ला तो सुलो रागा देखा तो हमारे उसी नो मंटे वंचुआ वे आयों सुलाली ने पद बिरो ने निलेशन आ देजे ना वा उसी ना पहलू अनेठाम युवा माँ ये सिखो मंटे वंचुआ तो हाँ जी नहीं निले सुलाली हो ला अनेठारेंगा मंटे वंचुआ मुगो पिसी नहीं लोंदे या मंडे वंचुआरे बेमा वादनाजी है लो सुजामा सुजामा जो इन्हीं वुहांगली वुधारा ने वुदिले वुधारा डाउन सीधे मार्टू दला लोभिने रो नन्ने रो होला तुम यूलिप्शे द्वारे ना अलुवे जोजा बाजे गुलुप्शे द्वार तुम यूलो अप्शे द्वारा में होला नन्ने ले वुसाधारे अलुजातुजा द्� लोगों अनेधारी रहीं माँ मंडे वंचुआजे या सुरा पिछते दे सुरा ले हो तेरी ठाया में वो और टूट पिछे नो लोग रहीं पिछे लारामियो ला आम्य मुले रे या लारामियो सिंबिरारे म्यारामियो चोया भी सुनो पुत्री ठावो रो लोडा ऐडी अच्छी माँ माँ सुरा पिछे ला जिम्बुरा रे सुरा पिछे ला में ता अंडे ऐसी बलू अंडे मातौर हूँ दे सुरे अच्छे या ना कोई माँ टिप्पणी लूरे महोफू सुरे अच्छे ना कभी तो पाला रे ऐसा का सोरा है हो ला मातौर हूँ दे लो अच्छे नहीं डाने टिप्पणी लूरे ते महोफू लो ठेमीला लो लोगों पे दौड़े या म्यालो आप जानो हो ला ताजम बीता बंद रहूँगा ऐसा सुनो ठाटौर स तेजा है ना भी एक गोवा को ती कोटा गोवा को हाउ डेट है लावी सोये तो तू भी और हमारे बीरो लम्बखाना अरे लो सोये तू ये अधिन्यां वन पाव को तू पे या जाओ तो आए तू ये टूटा मूल्लां को तू पे लाई थे तू ये चाशो मूल्लां को तू पुन लाई भी सोना है मूला सोने ने ना ताजों दी मंडे व आ तोड़े छोड़े अच्छे म्यू मज़ा आऊँ ठीक में ठाने तोलो मो तुम यहाँ वो मटी में निम्न चूरा रही पिला आ तोड़ो हो दे छोड़े अच्छे नहीं बो ताजा उसे नो तेरे नारोड़ी रे मार्टू यार आ रही तो खुशी है तीला सीज़न जाऊँ जाऊँ तीला में सीधे लोगों मटी में निम्न चूरे हाले वे जो माजे तुम यू कुआं दिला चीज़ है चलो चीज़ है ता बोयां चीज़ है ना हाथ दिला चीज़ है तो रखाऊँ ना हमो हो ला तो तो चुवा दिला चीज़ है जाऊँ जाऊँ ले बे तुम यहाँ को दिला में चीज़ है लोगों में ठेमे में मबियो ठेमे दे हो ठाल तेरे दूध डाइ डाने दो ऐसा सोये ना बो मकाऊँ मुला तो वाले क तोड़ाये ना मामे तोड़ा कपाला त्रिधारे में कहूँ ना अलाम यह सोचा अरे जब आप लाउटी हो रहा हूँ सुई तमारी सीज़ जाऊँ जाऊँ को तमारी सीरे तो जाऊँ तमारी में सीरे लोगों में ठीक में मियां चूरे सुन टाम कहूँ हो ला अदा उसे ना भाषा ना मिलों सुरो अरे रीतनारी हो पाया रो ओ तू लोगों ताले तो बावा दिया रे बावे हो ला नो ताजो ये दिला रे तुम्हारी ये पियना रे सुरा रे के दूधों काम दिया रे ऐरा रे शीने रे चारे का बे हो ऐरा शीलो ऐरा में शीले लोगो मिठे में मिंचू रे सुरा पिछतवा नहीं नहीं पिछड़ा रे वो मिची हो ला शीला बो नो रे यूमाइम्या ताजो काम बोले मज़े मुबो लोरे दुनिया को मन्नें चावो मशों चावो अठें में देवो ले लोरे अरे जालो माँ की जों द्वारे लो सीधे माँ खंजाया ना तो बोले लोरे तो लोले वे मटोरे लोगो अठें में देवो तो रोगो तो द्वारे सुरे अधिवेम युते यम द्वाबुला चावता ना ताजं बीता बंद रोगानो लोग इसी जेने कोंबगात नो मंडे वन जोर आ रही है पिछले नहीं नल्लो हो कुटी देते ना वो ठाउ बीरो तीला तुम्हारी पियन्यारी सीज़न जाऊँ ले बे मंडे वन जोर मुझोरा पिछले नहीं पियां दे रे तू आप बो बीरो डमाने बे का जेन ही तलो बे हो ला ताकले बे उसे नो सेना जी में सोये ममा ना जोरा जहाँ ना पिमा बेरा नो हो
เออนาคังโอตองไล่ปีรอนิสัยไหนเนี่ยส่วนอาชีนี่เลยแต่ยังปีตาบังตัวเราเนี่ยเลี้ยงกูมียาวมีมีเยสิกูแต่ดีเนี่ยกากวยสังเชื่อไม่ยาดีพาเลลุไม่เห็นมันเตสียวันจ้าเสียอายุอันนี้ถ้าอาชีนี่จงลาบิช่วยมันเตวันจ้ามุลีไม่พี่อ๋อแต่ในนิมยาตินิมุเวนุนุญญะญะญะมีญะเนี่ยยินเจตอันนี้ทำไม่พี่อ๋อในนัยยามเอเราเห็นดู มีมีเยสิกูแต่ดีเนี่ยกากวยสังเชื่อไม่ยาทันนะเป็นมิวสีตัวมิโรเลมิโอโลบาพิพวยอายุจงไลน์โลบาไม่พิเศษโทดาพิพวยอายุจงไลน์โทดาไม่พิเศษโมหะพิพวยอายุจงไลน์โมหะไม่พิเศษมันเตวันจวบวยอายุจงไลน์มันเตวันจวบุไม่พิเศษดีเสกูบาลเนสอเมแต่ดีเนสอเมเดียกองเซงกับลูปีทามแต่ดีตัวมโหสีอีสัง แล้วดีสิกูแต่ดีเนี่ยมันสั่งยังสุดท้ายพี่ก็เลยเดียร์ลีลงอ่ะอายุนี้เนี่ยดูเรียนดูเรียนดูว่าวันนี้จะมาไหมเอาล่ะไอ้ทายุนเนี่ยดูเรียนรู้ว่าก็ดีสิกูวันปีรอนี่จะจบไหมอันนี้ทายุนเนี่ยดูเรียนโทษละก็ดีสิกูวันปีรอนี่จะจบไหมไอ้ทายุนนี่ทายุนเบ้อายุไม่พี่พี่แต่ดีเนี่ยมันสั่งหูช่วยมัวว่าก็เลยวันปีรอนี่จะจบไหมอันนั้นดูดูเรียนนี่จะได้บุมาข้างยาอ่อนดูดีสิกูบ้านเนี่ยกาทายามะแต่ดีเนี่ยกาทายามะแต่ด
ตะดีเนี่ยกาวยซ้องช่องย่ําเลยสุดแล้วเนี่ยมาอี้อสงเปล่าเลยสุดเนี่ยตะดีเอียตะดีวิถันภาวนาหลุอเจเจ็บพี่แล้วน้าเลยจ่ายมาหุล่ะตะดีเอียบาวเปล่ามั้ยตะดีวิถันภาวนาแล้วอุจินโดตะดีวิถันภาวนาสุดาก็อลนเจเปญเนี่ยเตียอธิษฐานอยู่ป่ะโหดิเฉยแกเนี่ยเฉยนี้ด้วยมาตะดีวิถันภาวนาจังโหพี่จังอําเปล่าสุดาอําเปล่าไหนมุเนาะだจะมรู้อุจินโด ตรีปิฏฐังบาวนาจังโหปี่ส่งอําเภอโหสรังอําเภอไหนมุเนาะだจะมรู้อุจินโดตรีปิฏฐังบาวนาเนี่ยตรีปิฏฐังบาวนาโหอัธุเดสรังบาวโหပြောတာတော့မဆိုရင်ကိုဘဝကိုခန္ဓာရဲ့အကြောင်းကိုကိုကိုယ်တိုင်အမှန်တိုင်သိအောင်တတိဥရှိပြီးတော့ကြိုးစားတဲ့သဘောဒါတဲ့ပို့ပြီးတော့ဥရှင်တို့နည်းနည်းလေးပြောရမယ်ဆိုရင်ဒီခန္ဓာမှာအကြောင်းအားလျော်ဆိုတာဖြစ်ပေါ်ဖြစ်ပေါ်နေတဲ့ရုပ်တဘာဝနံတဘာဝလို့ဆိုတဲ့တ
Kata bubiro nenele cece biro mesuaya. Tegar maru ujungnya ya kana ma. Mianjin dan pada de tabawa diari pide. Jajin dan pada de tabawa diari pide. Nanjin, sajin, tijin, tuijin, supiro. Cao usu mesiula. Jeno. Miene, jare, nane, sare, tijin, tuijin. Erah dan pada biro kanzame, madame, siso me, ti me. Saji tu pide. Miaji sese biro kana ma pide ni mesiula. Sile. Eri pshipshin nere diari hu, pshetai, pshetai, piti niyong jodayama. Hola. Dika nama pshin nere dhavava diari hu, pshetai, pshetai, tadi hu, o, ajiyage niyama thabiro, jodaya atoyama. No? Ata go, you know, yogaya vainsayari hu, timi doare suyeno, diyong jodaya nere suyeno, dhakaya nubadana lu nametayama hu. Akaunsu umyumyudho khansajya vudanarego Pshidayim pshidayim titi nimeshoyeno Tha vudananubatanalu nametayamo Hola Siddhi pshidayim titi nimeshoyeno Siddha nubatanalu nametayamo Dhammadavavari pshidayim timeshoyeno Tha dhammadubatana tribitao Anne chubhyoa meshoyen tribitan diyasura Kukhana kubhwaya chanku kong kong tiya Dati usibiro chuzare tago Hola Alu chuzare niyama duha Pshedain, pshedain. Ata lego, ashi dain li, amman dain li. Nukbe jya lema lupe ne, tishwa chya lema lupe ne. Tati uzi biro dago yu yu li, tu ne tha dain li, ti on, jyozaya me. Teyaga alon yore, sika alon san ne, shura jagure mola. Alon san do siti, alon yodo deyago te biro, yeshi, simon zara shura. Ati tako li li, nale tha ultro. Hola. Ata dripita deya shura, pala lume, yu yu li. Hoyala. Nalevu bama akkakai mishiho. Akkakai la veniya maashi nanu suro. Ato puja lo akkakai shiro. Akkakai shiro suro ka kallu suro re. Leje mishilo, malayma lo, machuanjian lo, katwara tabo po. Hola. Tajang peta bantura gandu. Dika nama pshipshin nire tabawa diyaare ho. Pshidayim pshidayim dri uji biro titi niyong chuzabu malo gula. Lore. Tajang dri pita diya suro. Niya majwe. Achei majwe, ne tha majwe, atho yame te yaa lupne swabhyaan hoa.
ताजा बेनिया मामसो बेचे मामसो बेनेठा म्यू मामसो तड़ी उसी बिरो कहना माप शने रे दबावा डियारी को ती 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 ने आऊं चौसा आठ हो यामे ताजा ती ने यामा ती चे मा ती नेठा ली ताई त्रिविधान डियार को आठ रूम यां बोला यारे को कहना माप ब्लू दबावा री में ठेंशा नी กูจะนายจอยๆทายนี่รองขณะกูเยอะบ่วันกูจีก็ผีทาโลอกว่าจีรองในช่องก็บลูเพิ่นนี่เด้อตดๆมะตะมะตามเพิ่นนี่อคันยะแค่นี่เด้ออะนี่อคันยะแค่นี่เลยสรว่ากูสาลุปิโลเปล่ามาสรบลูเปล่ามาโลทุกข์กูจะนาโลเปล่ามาอคันยะแค่เด้สรว่าเด้อทุกข์กูจะนาไคอคันยะคลายตาเนเนเราเปลี่ยนไล่อุ้มเลยสรเปลี่ยนไล่ดอบ่เพ็ดตัวตะตาตัวตะตาเราบ่รู้เปล่ามาโลทุกข์กูจะนา วิจิมาบ่พูเนาะเตียะก็ได้ไก่ไม้เนี่ยหุล่ะเตียะเสียไปมาด้วยโกมาด้วยดีมาเว้ยอะไรจะမျိုးပြည်မျိုးဖြစ်နေတာပဲအဲ့ဒီဖြစ်နေတာတွေကိုကိုကသတိမထားမိတဲ့အခါကျတော့ဘာတွေဖြစ်လို့ဖြစ်မှလည်းမသိဘူးအဲ့ဒီဖြစ်နေတာတွေကဘယ်လိုသဘောဝရှိတယ်ဆိုတာလဲကိုမသိဘူးလို့ဖြစ်သွားတာဟုတ်လားအဲ့တော့ဘာတွေဖြစ်နေတယ်လဲဆိုရင်တော့ယုတ်တဲ့နန္တတ်တွေဖြစ်နေတယ်တဘာဝတရားတွေဖြစ်နေတယ်သူတို့
पीछे चना रावे पीछे सिंह रावे पीछे खाना माँ पीछे बोला रे तैयार रहा अब वो यंची है ना हाथ दुआ दे म्यू हुआ दे म्यू रिया दे म्यू लो ठिया रहा बो हो पारे ऐरा ले मामा रे जोगा जोबो नंगा नंबो विन्ना या ब्यो में सुने रे दुखा का चना रे बो दुखा का सिंह रे बो हाथ दे म्यू बी दे म्यू मजू आ खाना माँ जाऊं आले हो सुआ पीछे नहीं जा रहा बे हो ला ए तकेरा उसे नो तुरु को तीवा म्या भी तुरु जाऊ को चुन चेन ला भी सुन तुरु हाँ बलू तो बहु ना दुखा ने दुखा का चना रे दुखा का सिंह रे मटू बो ना ढाबे में लो बहने या मटू दो आवे नों चोरो दुखा का ले छे बोबीरो मशीरो दुखा का ले छे बोबीरो मशीरो अरे छे भी मशीरा जिन जारो अकोलो हाँ दूर दो आजा रे हो रे मोला अरे बेड़ा बाँध रहा हूँ लो सेना जी ना बड़ी ठाले देखा जरो न्यान जिन जारी हाँ दिप्शी भी ने ओ म्ये माल आ रहे था वो म्यो लो सोना ही ना वो जागा को वहाँ खाना वापसी ने डाली रिको ती जी रो म्यो म्यो टू या में बो ना सुजा बाजू सो दोगा मदद आ रहा वो टू ये दुखा उड़ना वो टू ये तद आ रहा वो टू ये ना दुखा उड़ना वो टू ये आ बुरे नुवेरे तो बोले को टू में सोये ना पागो टू रे खोम रो तेज जो को टू रे लो खोम रो अरो असा भाई मारो म्यो म्यो टू ने में बो होला अरे म्यो म्यो रे हा नाउ बन जा रो म्यान दिप्सी भी ने जेन ला रो त्री रे था ला रे का अचे ये टू म्या ला रो अरे भावे पिछे पिछे अरे पिछे बोला रे जा रे हा मशीरो राजन जा रो अटुरु वे अकोलो मशीरो नौटा सब बीरो अदे पिछे दे पिछे दे सुरागल पिछे से अजांशी दे दाइं सब बीरो पिछे जा रा वा कुपिछे चेने दाइं पिछे जा रो माहो वो पिछे से या शीरे दाइं पिछे दे होला अरे उसा रे हा जीवा म्या भी छोरो ओ पीछों द्वारे दबो प्याकुए द्वारे दबो शिवा ला सुरागो मती या भी बोला तीरे ये अरा निशा लगना गो तीरे लो जमीन सोया में ओ द डी धारे खा जा रहा तीते तीरे धारे हो तो शिवी ने तीरे सुरे न्या पिछला अरे मम्मी ने आयो को वा तीवा म्या ला भी सुरो शिये ओ ठीका ना मा भाम शिलो मा मम्मी वाला सुरे अम्मी टके जिन ला भी सुरे ओ बवा सुरा ताजा उपया या नारी या द्रवणी रेगा मकाओ मूलो प्यो ला हो भावो मा को ठेंग ढालो या राम्यो महो भू सुरे अम्मी ने तो शिवी ने दुखा दबो को ना ले ला रे दबो को ता लोगी लो प्यो ला हो ना उनका ये मैं मिया हो ला ये अरे मावे सो सो का प्यो ले दाई मम्मी ये रागा ले बे तो तू मम्मी ने रावे सिंह रागा ले तो तू सिंह ने रावे ताऊ कुले भामा ले बे लोलो या रामो जो नम शिवी सुमारो दी दबो का साऊ ने हो ला दी दबो दाई पिछे ने रे अरा बारो नो मे अन्नदा अदलो म्यो अनिशा दुखा अन्नदा को ती ला भी म्यान ला भी सोई हो सो तो का प्यो गे रे लखन तम मोह लखन ये दुमा को फोंठा क्वे था रे मोह बफे तो आवे प्याओ तो आवे बो बदू था लो दी पिन्या याव ला रो सो तो तदी था लो पिन्या याव ला हो ये ला अदो खना मा तदी असों था भी सोरा ने हो तू ये नौ का पिन्या पा ला रे एरी पिन्या वन ला दा ने सो तो का लोभा दोदा मोह मटा सोरे नो ओ मलादे ने दिया रे फिदे कागवते ने दिया रे फिदे एरी दिया ली म्यो वा एरी थी मा
Shaulalu, Mayao, Arishimaturu, Chifubo, Hola, Tajam Pita Bandrano, the Dine, Tikanama, Bari Pshini, the Lesurau, Ti on Lume, Solushi, Loba Psia, Etayuna Duleve, Loba Mapshu, and Etayuna Dule, Toda, Mapshu, Etayon, Etayon, Bay, I never did Mohale, Mapshu, Tegay Sensito, three Tavishu, and Pavishimano Solo, Pinya, and Pshile. Hodamola. Dimian, Dimian, Nere, a dojang. Telepua, Mamiera, Udine, Chima. Eri Mamiera, you, a jump, you beat or do. Loba Psia, a jump machine. Mamiera, Udine, a dinya, Pia, Tanane, Loba Psilu Yabamala. Meow. No? Mamiera, you, Udine, Kaitama, Dora Psipule, Dora Psilule, Meow. Tayam Peter Bondravano. The Ditari, so you know, Nyan Pinya, Pilare. Eri nyam bien nyam shila chen di bine sotoga loba doda moha jimu jen diari mepshifu lo tkare bjo lo miya wula e ara bazu song shao ta lo bazu ga akagwe piu ta lo eri diya zuri mepshidharo no miye bdi ga akagwe piu ta lo tdi ga song shao ta lo bazu go song shao ta la rong sotoga di se kuwe song shao ta la wa ho ya la pshin sotoga diya zuri ga di se kuwe mi dwe bito pshidya ma u Hoyala, eh, Dajam Pita Bondravando. Seiko, the Dine, Sayame, Sure Niyama, the Dia, the Dibitan Bavanago, Ujendo Ujinjo, Piola Devo. Hola, La Ujanku Diahora, Denai Dong Queromeno. Hola, the Piovetari, a Golu Piampido, a Nicho Gijayam, Huno, Didia Liga, Poama, Little Chambido, Gendo Mesoye, Huuline. Chigan leve alonjare, Luzian temare, Bama, Namaliziale, Meshi Ulu temare, Hola, Tayam Yaswa Viaga. Ada Rubina, Mimi, a juicy wago, take a lucide, Sulucia. The Dine, Seiko, Soyame, Panesame, the Dine, Sako, a Seiko, Soamano, a Belu need Hamurima, Soamaransuro, Loba Psipoya, Ion Junaye, Loba Mepsifu. Toda Psipoya Ion Junaye, Toda Mepsifu, Moha Psipoya Ion Junaye, Moha Mepsifu, Jimuwe Ion Junaye, Jimu Muri, Mepsifu, Hola, Dazo Yen, the Garamaru Unirriga, Kuye Juicy Wango, Lula, Yauba, Yilu Sunamula, Sunayano, Masonshon Namuzo, and Okuyuzi Wago, Yajin, Lu Sunyado Leve, Yajin, Mayaku, Sure David Tayoni, Hola, Dazon Songshon Nayma Dane. Goye Josie Wago, Go Shapuya Yaute, Lulaya Yaute. Now, so Goye Josie Wasima, Valer Me, Tadanarima Pierre, Lula de Yau and Nene, Menyam, Ponyam, Chen, Nevan Gumyamo, Pua Gendi, Alonji Jere, Simane, Goye Josie Wawa. So Namulavia, so Nano, Tajau, Yatana, Limu Ma, Mimi Seiko, the Dinella, Song Name, Solo Shee, Menyam, Ponyam Chen. Liban Chana, whom Yamau Punaniti, Gojo Siwari, who could care, Javali may look to Garma Bontu Rondo Nale, the Wopo Pino, not the Sake Lego, the Dine, Loba Doda Moha, Mante, Wenjua Waya, Ayuni, Jolai, Loba Doda Moha, Mante, Wenjua Muri, Mepsia, Sansha, Nanyavazi, Luzino, Sanabju Pino. The D Domaho, say E a song, so the Arakanto Dango, Yedampo Biro, a song that I am, no? Pawa do Tava Mingala, Rakando Tava Diwata, Tava Buddha, Nuva, we Natra Duki, one to D. Pawa do Tava Mingala, Rakando Tava Diwata, Tava Dama Nuva, we Natra Duki, one to D. Pawa do Tava Mingala, Rakando Tava Diwata, Tava Dama Nuva, we Natra Duki, one to D. Tito Mangan Dindiana be the Bondra, Ono Santa, Alunda, the Doa, Nandaru, ah. Tava Mingala, Logi, Logodra, Consu, the Mia, Mingala, Wama, Digoa, do Consu, Madri, Domujava, Siri. Tava Divida, Mimiro, Kanakuma, Sanjan, Nizia, Gonona, Mimiro, Ima, Sanjan, Nizia, Gonona, Mimiro Tana, Mimiro Kama, Sanjan, Nizia, Gono, Namianda, Gonda, Bonduga, Leve. Rakandu Gonsua, Madri Sansho Domune Yava, Sidati. Tava Uranduva, Wiena. King Awalu de Sumaka Pono Mujare, Sudodava Vesin Kurum Yaduya, the goodies or Anduva, Totu Yalagao. Tava Damanduva, Wiena. Merely than Pulit and Nibam, did you swat the Senator Diadom Yaduya, goodies or Anduva, Totu Yalagao.
Tava-tava-nu-va-we-na Mekha-tang-li-yau-pala-tang-li-yau-shwa-tau-shi-yau-tau-ri-yata-ngā-shim-yat-du-ni-na-gwa Tila-gu-tama-ri-hum-pi-nyā-gu-nu-ne-bji-yau-na-mu-yata-mu-di-tang-gā Shien-gong-shim-yat-bong-nu-yat-hu-ti-zo-anu-po-tau-tu-yang-la-gā-ng Trani-yau-nyā-va-vekam-san-chin-shi-rai-chin-shi-rai Dukhi-ko-si-ni-pi-yā-jang-mā-chan-ta-yin-shi-yā-gu-ni Pawadu-kong-su-wa-mad-vipi-do-mu-yā-vā-zi-ta-ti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 -